ก็คงจะอิดกับครูบาอาจ๋ารย์กาว่าตันครับวินะ ขณะตี้ว่าตันครับก็คือยังนั่งอยู่ในรถอยู่ ศรัทธาญาติโยมนั่งอยู่ในรถจะเดินทางเข้าในเมืองลำปาง หลังจากเดินตางมาตี้วัดต้งโป่ง ไปประชุมตี้เทศบาลตำบลเมืองปานบ่ายโมงเกิ่ง เสร็จประชุมแล้วก็ฮีบออกมา ก็เดินตางก็จะเข้าไปในเมือง โอ้ มาเถิงก๋างตางตี้บ้านโจ๋งนี่ศรัทธา ต้านอาจ๋ารย์ตั๊กไลน์มาก็พอดีเข้าไปอ่าน ตั๊กเฟซมาเข้าไปอ่าน ได้ทราบความหมาย ได้ทราบข้อความแล้วก็รับปฏิบัติ ก็แจ้งต้านอาจ๋ารย์ว่าได้ครับ พร้อมครับ จอดรถทันทีทันใด แวะเข้ามาจั๊บแต๊จั๊บว่าศรัทธาญาติโยม มาสถานีวิทยุเน็กนิวเรดิโอของน้องบ่าว น้องบ่าวไอ้เกษม หรือว่าเจ้าของสถานีปี้หนานเสมนี่นะ คุณอดิศร คุณอดิศร น้องเกษม น้องบ่าวของอาตมามีสถานีวิทยุอยู่ตี้บ้านโจ๋งเนาะ เน็กนิวเรดิโอ ก็แวะเข้ามานี่ ก็มาเพื่อจะใจ๊สถานที่ในก๋านจัดรายก๋านออกอากาศ เออ ก็เป๋นประเหมาะเคราะห์ดีจั๊บแต๊จั๊บว่าศรัทธา ถ้าบ่ใจ้จั๊บตั๊ดนี้ก็คงจะไปนั่งต๋ามศาลาจัดรายก๋าน หรือว่าไปเซาะจัดรายก๋านตี้หน้าบ้านหน้าจองร้านกาแฟสักตี้นึ่งตังหน้านี่นะ ก็คงจะบ่สะดวกอย่างอี้นี่ โอ้ เข้ามาในห้องส่งเลย โอ้ ก็เลยสะดวกสบายไปแหมหน้อยเนาะ อันเนี้ยจะต๋าหน้าบุญใผผ่อบ่หันศรัทธา เออ ก็ปบปะกั๋นวันนี้ศรัทธาญาติโยม อี่ป้ออี่แม่เฒ่าแก่ตังหลาย วันตี้ 2 แล้วเนาะ วันตี้ 2 เดือนสุดท้ายของปี๋ 2565 วันสุดท้ายของสัปดาห์นี้นะ สัปดาห์นี้ วันนี้ก็วันสุดท้าย เป๋นวันทำงาน เป๋นวันราชก๋านเนาะ วันราชก๋านเป๋นวันศุกร์เนาะ แต่ว่าวันพฤหัส วันนี้ก็วันศุกร์ แต่ว่าใผโจคดี ใผสุกใหม่สุกเกียม แต่ว่าหลายคนนี่สุกใหม่สุกเกียมนะ สุกมีสองสุก สุกขอไข่กับสุกกอไก่ ถ้าใผได้โจคได้หวยตะวานี้ เออ เล็กน้อยก็ต๋าม นักหนาก็ต๋าม ก็สุกอกสุกใจ๋ ยิ้มแย้มแจ่มใสเนาะ เออ ได้เอาตังค์ไปใจ๊จ่าย ไปทำบุญ ไปใจ๊หนี้ใจ๊สินก็ว่ากั๋นไป สุกอกสุกใจ๋ แต่ถ้าใผตะวานี้ตรวจหวยตรวจแชร์ไปปุ๊บ โอ้ อันหน้าง่อมก๊อกงอกนี่นะ บ่มียิ้มแย้มแจ่มใส อันนั้นก็แสดงว่าสุกใหม่ สุกกอไก่ ใผสุกขอไข่ยกมือขึ้น เออ ใผสุกขอไข่ยกมือขึ้น ใผสุกกอไก่ เออ บ่ต้องยกก็ได้นะ ก้มหน้าก้มต๋าเยียะก๋านเยียะงาน อาบเหงื่อตางน้ำต่อไป บางพ่องก็ว่า เอ้า เฮามันตึงจะต๋าบ่กอกแห้ง เปิ้นบอกเป๋นตั๋วเป๋นตี๋น เป๋นว่าบ่จดอี้นะ โอ้ ธัมโมสังโฆ ตะวานี้ ไปอู้กับแม่ย่า อู้ไปใค่หัวไป ตะวานี้ใค่หัวแม่ย่า ศรัทธาญาติโยม เปิ้นบอกว่า อัน อี่ป้อนะ อี่ป้อตี้ต๋ายไปแล้วนะ มาบอกเปิ้นว่า อันแม่มันนะ จด อ่ะ จดนี่ เปิ้นเนี่ย เลขจะออกนี่ว่ะ เอาหื้อแม่ย่าผ่อ แม่ย่าก็ผ่อ เออ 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 บ่ได้แล้ว บ่จด อี้ว่าศรัทธา ถามว่าย่าหันหยังพ่อง หันเก้าหันหมดอะ แต่ว่าบ่ได้จดนะ มันก็เลยลืม เปิ้นเกลียดตั๋วเก่า เกาหัวขยังขยัง อ่ะ ถามว่า แล้วซื้อของงวดนี้ โอ้ บ่ได้ซื้อหยังเอี่ยว โอ้ บ่ได้ซื้อ บ่ถูกก็บ่ได้เสียหยังหรอก ตึงบ่เสีย ตึงบ่ได้ก็เป๋นอย่างว่าอี้นะ ก็อู้ก๋าเอาม่วน ศรัทธา ย่านี่ก็คงเอาม่วนเอานันบ่ได้นั่นแหละ ก็ความจริงก็บ่ค่อยถูกหวยรวยแชร์กับเปิ้นสักเตื้อ เป๋นความหวังเนาะของคนเฮา แต่จะใดก็ต๋าม อาตมาก็พยายามจะบอกศรัทธาญาติโยมจะไปเล่นกั๋นนักกั๋นหนาฮะเจ้น โอ้ คนเฒ่าคนแก่บางต้านบางคนนี่นะ เปิ้นได้เงินเบี้ยยังชีพผู้สูงอายุมา บ่หนาจะไปซื้อไปกิ๋นอะหยัง ศรัทธาญาติโยม เพราะหยังเถิงบ่หนาไปซื้อไปกิ๋นอะหยัง เก็บไว้เนี่ย เปิ้นมาฮอมนั้นฮอมนี้ เออ อี่แม่ฮอม 10 ฮอม 20 อี่แม่บ่มีตังค์ ถ้ามีตังค์ก็จะฮอมนักกว่านี้นะ บัดเดี๋ยวนี้ถ้าถูกหวยรางวัลตี้ 1 เนี่ย อี่แม่เป๋นเจ้าภาพนั้นเจ้าภาพนี้ จะฮอมนั้นจะฮอม อู้รางวัลตี้ 1 ปู้นน่ะ ศรัทธาญาติโยม หวยสามตั๋วยังบ่ว่า มันจะถูกสักกี่คน รางวัลตี้ 1 ประเทศไทยมีกี่คน ก็ฟังข่าวกั๋น เนาะ แต่ละงวดมันถูกกี่คนน่ะ ศรัทธาญาติโยม รางวัลตี้นึ่งรางวัลเดียวอะ ศรัทธาเหย กี่ใบบ่ฮู้นะ อาตมาบ่ฮู้เนาะ มันก็จะถูกกั๋นสักกี่คน แล้วคนตี้บ่ถูกลอ คนบ่ถูกมันมีกี่ล้านคน ศรัทธาเนาะ ก็ไปเล่นไปหยังกั๋น โอ้ แล้วบางคนก็สุมาเต๊อะจ๋นสิ้นเนื้อประดาตั๋วนะ บางพ่องนี่อย่างอาตมาว่านี่ โอ้ ฮอมกิ๋นฮอมตาน เพราะบ่ได้ฮอมกำเปิ้น บ่ต้องว่าฮอมกิ๋นฮอมตานนะ ใค่อยากกิ๋นหยังก็เพราะบ่ได้กิ๋น เนี่ยหยังต้านอาจ๋ารย์ ก็เปิ้นเอาตังค์ไปซื้อหวยนะ เก็บตังค์ไว้ซื้อหวยเนี่ย ตั๋วบัตรสองบัตร บัตรสองบัตร เป๋น 100-200 ตั๋ว บ่ถูกสักตั๋วก็มีนะ โอ้ อินดูตะเนาะ จะไปเล่นนักเล่นหนาหื้อเจ้นเน่อ ก๋านพนัน ก๋านพนันขันต่อ ศรัทธาญาติโยม เปิ้นตึงว่าเล่นลอ เล่นก๋านพนันอีกอะ อันซื้อหวยบ่ใจ้ก๋านพนันก้า โอ้ มันบ่ใจ้จุกหยัง ศรัทธาญาติโยม โอ้ ก็มันถูกต้องต๋ามกฎหมายนะ ต้านอาจ๋ารย์ ก็ถูกต้องจะใดก็ได้ ถูกต้องต๋ามกฎหมาย แต่มันเป๋นก๋านพนัน ศรัทธาญาติโยม เฮาก็ใค่ได้ตังค์เปิ้นนะ เปิ้นก็จู๊เฮาเนาะ เลขตี้มันถูก มันมีกี่เลข มันมีเลขเดียว ละเลขตี้บ่ถูกลอ โอ้ แน่นหนา เป๋นพิมพ์สลากกินแบ่งรัฐบาลมา แผงนึ่งมีเป๋นเต้าใด ศรัทธา ไปผ่อตี้เฮาไปซื้อเปิ้นกะ โอ้ เรียงทึบเรียงทื่อ ดู ศรัทธาญาติโยม อันนั้นมันใจ้รางวัลตี้นึ่งแล้วนะ อันนี้นะ 10 ล้าน 20 ล้าน 30 ล้าน อยู่นี่เน่อแม่ เออ ซื้อทุกคนก็หวัง ใผก็หวังได้รางวัลตี้นึ่ง แต่สุดท้ายมาเอาไปเอามาก๋ายเป๋นสุกไปเหีย ศรัทธา สุกไหม้สุกเกียม พอซื้อบ่ได้แล้วก็หน้าแห้งหน้าเหี่ยว สตางค์ตี้เก็บไว้ เบี้ยยังชีพตี้เก็บไว้เสี้ยงไปเหียแล้ว เอาอย่างใดกำนี้ เปิ้นมากิ๋นมาตานก็บ่ได้กิ๋นได้ตานได้เปิ้น เปิ้นไปแอ่วหั้นแอ่วนี่ ไปทำบุญก็บ่ได้ไปกับเปิ้น เพราะว่าเฮามัวแต่เล่นเนาะ ก็จะไปเล่นเนาะ อี่ป้ออี่แม่ตังหลาย อาตมาคิดว่า 100 คนเนี่ย ผู้สูงอายุตี้ฟังรายก๋านธรรมะเนี่ย ส่วนใหญ่ก็มีสักเปอร์เซ็นต์เดียวอะกะ ตี้จะเล่นนี่นะ ส่วนน้อย ส่วนน้อยตี้จะเล่นเนาะ ส่วนใหญ่นี่ก็เปิ้นบ่เล่นแล้วเนาะ ทำบุญทำกุศลไป อายุปันนี้แล้วจะหวังร่ำหวังรวยไปหยังแหม ตะวาอู้กับแม่ย่า อายุเต้าใดย่า 80 แล้ว เออ ยังจะซื้อหวย ยังใค่รวยอยู่กะ บ่ใจ้ อี่ล่ะ บ่ใจ้ใยเนาะ ตั๋วบอกว่าเกลียดตั๋วเก่า บ่จด บ่จดเนี่ย เออ แล้วยังว่าบ่ใจ้ บ่ใจ้อยู่ ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่ตังหลาย ตะวานี้ปบปะกั๋น 40 นาที 45 นาทีประมาณนั้นเนาะ ตะวานะ อู้ เข้ารายก๋านมาโดยความฉุกละหุก อุกจิตอุกใจ๋ อุกจิตอุกใจ๋ จะใดตะวานี้มันพรั่งมันฮีบ ศรัทธาเอ้ย เวลาเฮาบ่ได้เตรียมตั๋ว เวลาจัดรายก๋าน แต่ โอ้ อันนั้นก็ลืม อันนี้ก็ลืม เอ๊ะ ตะวานี้ซ้ำว่าบ่ได้จัดรายก๋านมา 10 กว่าวันแล้วนะ 10 กว่าวันตั้งแต่ไปอันเข้าปริวาสกรรมตี้วัดหนองกาย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ 10 กว่าวัน 10 กว่าวันก็บ่ได้อันอยู่หน้าจอคอมพิวเตอร์ บ่ได้จัดรายก๋าน 10 กว่าวัน อันเครื่องมือตี้ใจ๊สอยในก๋านอันจัดรายก๋านนั้นเนาะ มันก็เพิ่งซื้อมาใหม่อะ ศรัทธา ของตั๋วเก่านั้นเอาหื้อต้านอาจ๋ารย์วรรณชัยไปแล้วเอ๊ะ แล้วของตั๋วเก่าตี้มีอยู่นี้ก็เป๋นอันใหม่ ก็เลยว่า โอ้ อันเฮาก็บ่คล่องกับอันเครื่องมือเตื้อ เจริญปอนจากตี้ไหนตังใดจาแม่ จากปุระทาครับ โอ้ อี่ป้อ ว่าใด เสียงมันบ่ได้ยินกะ ก็ว่าใด ผมโทรหาท่านมหาหลายครั้ง ท่านมหาให้ปิดโทรศัพท์อะ อ๋อ อันนั้นเฮาไปปฏิบัติธรรมอยู่ลูกป้อ วันท่านคงจะได้มาเนาะ เอฟซีเต็งเนี่ย โอ้ย นี่เฮาก็ก่ำลังคืนนี่ เฮาว่าจะอู้อยู่นะว่าอัน อี่ป้อตี้อันตี้ติดต่อเฮาไว้นี่ โทรหากำเน้อ อี่น่ะ กะว่าจะอู้วันนี้ ตะกี้ เรื่องไปหามหาลัยแล้ว แล้ว เดี๋ยวนี้ อ๋อ เนาะ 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 ตะคืนโทรมาแล้วกำกะ โทรไปมันท่าน บ่ฮับ จะว่ามันปิด ยังปิดเนี่ย อ๋อ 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 นี่ป้อหนานหยังก่อ ป้อหนานธรรมอีกกะ จื้อแต๊ป้อ ป้อหนานบุญทา อ๋อ ป้อหนานบุญทา โอเค ป้อหนานบุญทาเนาะ ก็เดี๋ยวอัน ออกรายก๋านเรียบร้อยสักอัน บ่าเดี่ยวนี้ 15 นาฬิกา 17 นาฬิกา 17 นาฬิกาประมาณ 10 นาทีเน่อ 5 โมง 10 นาที เดี๋ยวเฮาจะโทรหาอี่ป้อเน่อ มีเรื่องจะอู้กั๋นอยู่เนาะ เออ สาธุเน่อป้อเน่อ บุญรักษาป้อเน่อ สาธุ ครับ สาธุ ป้อหนานบุญทา สาธุป้อ สา ครับ ป้อหลวงหนานบุญทาก็กึ๊ดอยู่แต่เจ๊านี่ แสดงว่าจิตใจ๋ส่งเถิงกั๋นอยู่ เอ๊ะ ป้อเปิ้นจื้อหยังฮะ ซ้ำเบอร์โทรอาตมาบ่ได้บันทึกเปิ้นไว้ ศรัทธา เปิ้นนิมนต์ไปเตสน์งานปอยหลวงเปิ้น ตี้บ้านวัดใหม่ วัดแม่วะ อี้หา วัดแม่วะ ตี้แถวอันอำเภอแม่ทะเนี่ย วันตี้จ๋ำบ่ได้วันตี้ แต่ว่าเดือน 4 เป็งอี้วะ ก็เลย เอ๊ะ อันบ่ได้ติดต่อกั๋นเมิน อี่ป้อต๋อนนั้นเปิ้นไปแอ่วหาลูกสาวเปิ้นอยู่ต่างจังหวัด ก็ห่างหายกั๋นไปเมิน ก็เดี๋ยวก็จะได้โทรอู้กั๋นกับเปิ้นเนาะ ตะกี้อู้เถิงว่า อันเครื่องมือตี้ใจ๊อยู่เนี่ยก็เป๋นอันใหม่ ศรัทธาญาติโยม โอ้ ตะวานี้เข้ารายก๋าน บ่ได้มีเวลาเตรียมตั๋วตั้งเครื่องปุ๊บก็ อย่างเอี้ย อย่างวันนี้น่ะ ศรัทธาลงรถมาปุ๊บฝนตกเหีย ยกโน้ตบุ๊กเข้าไปในห้องอันธุรการของโรงเรียนบ้านแพะ ก็ตั้งเสียบ เสียบ เสียบ ก็ได้เวลาออกอากาศรายก๋านพอดี โอ้ อันลืมปิดเพลงนี่นะ เสียงเพลงก็ดัง แล้วก็เสียงคนก็ดัง อันอู้ดังสู้อันวิทยุบ่ได้ ตางท่านอาจ๋ารย์ก็แจ้งมาว่า โอ้ ท่านมหา บ่าเดี่ยวนี้อันจะได้เปิดเพลงไปตวยเหียเอี้ย โอ้ โทรมา ก็เลย โอ้ ตั๋วเก่าผิดพลาดไปก็ปิดเพลง แล้วเอาไปเอามา โอ้ ลืมเปิดไมค์แหม ป๊อ ยุ่งไปสะปะสะปัน วันนี้ยังแควนเนาะ เสียงแสดงว่าเสียงดังฟังชัด ศรัทธาญาติโยมบ่โทรมาแจ้งแต่ประก๋านใด ช่วงตี้ผ่านมาได้ไปปฏิบัติธรรม โอ้ ก็ได้ส่วนตั๋วเนาะ ก็ได้นักได้หนาเนาะ ศรัทธา ได้พักผ่อน ตี้ผ่านมามันก็ โอ้ ก๋านงานขึงขังนึงนังลุงลังไปหมด เดี๋ยวก็อันนั้นก็ดีเยียะ อันนี้ก็ดีเยียะ เดี๋ยวก็เตียวไปปุ้น เดี๋ยวก็เตียวไปเพ่เนาะ ธรรมชาติของคนเฮา ถ้ามีเรื่องกึ๊ดเรื่องอะหยังตี้จะต้องดำเนินก๋านจัดก๋านนัก มันมีความฟุ้งซ่าน มีความฟุ้งซ่านในเรื่องของต่างๆ โอ้ กึ๊ดกังวลนั่นโน่นนี่นะ เปิ้นบอกหื้ออยู่กับปัจจุบันขณะ จะไปกึ๊ดหยังนัก อยู่กับปัจจุบันเหีย เอี้ย ไปเอาอารมณ์ไปตี้อื่นมันตึงบ่ได้ ถ้าเฮามีก๋านมีงานหยังอยู่ โอ้ วันพูกจะไปหาคนนั้น จะไปประสานงานกับคนนี้ โอ้ จะไปจ้วยครูบาอาจ๋ารย์ตี้ปุ้นตี้เพ่ จะหื้อใผไปส่ง มันก็กึ๊ดเป๋นกำกึ๊ดไปกู้อย่างกู้ปาย ศรัทธา ก็วุ่นวายพอสมควร ตั้งแต่ออกพรรษาไปแล้ว โจโลไปหั้น โจโลไปนี่ โจโลดอกขา โจโลไป โจโลมา ก็ทำหื้อตั๋วเก่านั้นบ่ค่อยมีสมาธิสักเต้าใด มีเรื่องกังวลใจ๋อยู่ตลอดเวลา ทั้งๆ ตี้ก็เตือนตั๋วเก่าว่า เออ หื้ออยู่กับปัจจุบัน ปัจจุบัน อดีต อนาคต ชีวิตจริงๆ ลมหายใจ๋จริงๆ คือมีในปัจจุบันนี้เต้านั้น เรื่องราวตี้เป๋นอดีตมันผ่านมาแล้ว เอาหยังมาบ่ได้ เอาแก้ไขหยังบ่ได้ แต่ก็ชอบกึ๊ดไปหาเรื่องอดีตแน่ แล้วก็อนาคต เอ๊ะ วันพูกจะหั้นจะนี่ จะกึ๊ดไปโน่นไปนี่ วางแผนข้ามเป๋นเดือนเป๋นปี๋ เออ บางครั้งบางทีก็แม้กระทั่งก๋านนั่งสมาธิอยู่ ต๋ามดูลมหายใจ๋อยู่ หายใจ๋เข้าหนอ หายใจ๋ออกหนอ หนอไปหนอมา เออ วันพูก วันฮือ วันนึ่ง วันตึง วันอะหยังไปตังปุ้นตังหน้าติ๊กๆ อะ ก็ดึงกลับมา พยายามดึงกลับมา ตึงวัน ตึงวันเนาะ เออ ก็สู้กับจิตใจ๋ของตั๋วเก่า โอ้ พอดีว่าไปได้ปฏิบัติธรรม ช่วงตี้ไปเข้าปริวาสกรรม ขอเวลาครูบาอาจ๋ารย์ 10 วัน ต้านอาจ๋ารย์ ผมขออนุญาต 10 วันเน่อ บ่จัดรายก๋านบ่เยียะหยังสักอย่าง แล้วอาจ๋ารย์ได้เมตต๋าดูแลหื้อจิ่มเต๊อะ โอ้ อาจ๋ารย์เปิ้นก็เมตต๋าบอกว่า เอาเลย 10 วัน ทำหื้อตั๋วเก่าเหมือนกับต๋ายไปเลยว่ะ ต้านอาจ๋ารย์ว่า หื้อต๋ายไป ทดลองต๋ายหายจากโลกใบนี้ไปสัก 10 วัน โอ้ อาจ๋ารย์เปิ้นอู้ชัดเจนศรัทธา อาตมาคือถ้าอู้กั๋นแบบอั้น เออ บ่เป๋นหยังก่ะเนาะ เป๋นหยัง ยั้งไปสัก 10 วันก็บ่เป๋นหยัง เอาเต๊อะ ต๋ามสบายเอะ มันก็คงไปแหมอย่างนึ่ง แต่อาจ๋ารย์ว่าทดลองต๋ายไปสัก 10 วัน เมื่อหื้อนึกว่าตั๋วเฮาบ่อยู่ในโลกใบนี้แล้ว 10 วันมันจะเป๋นหยังเกิดขึ้นก็จ้างมัน ถ้าเฮาบ่อยู่ในโลกนี้แล้ว ศรัทธาญาติโยม ใผจะจาใดก็แล้วแต่ เฮาก็บ่ฮู้เรื่องหยังกั๋นเนาะ เฮาบ่ฮู้หยังแล้ว โอ้ กำอู้ของอาจ๋ารย์ชัดเจนในความฮู้สึกของอาตมา ก็เลยได้ทดลองต๋าย 10 วัน ต๋ายบ่แต๊เต้าใดนะศรัทธา ต๋ายก็คือยังมีลมหายใจ๋อยู่ แต่งดก๋านติดต่อ ตางเฟซบุ๊กก็ดี ตางไลน์ก็ดี โทรศัพท์มือถือ โน้ตบุ๊กคอมพิวเตอร์ เก็บใส่กระเป๋าปิดแน่นจด นั่น ชาร์จไฟก็บ่ได้ชาร์จไว้ เอา อันเราเตอร์ตี้เป๋นอินเทอร์เน็ตตี้ใจ๊ติดตั๋วไปมาไปมาก็ปิดเหีย จบข่าวเนาะ ใผติดต่อก็บ่ได้ พ่องก็โทรมาหานิกา โทรมาจะใดบ่ฮับสาย ต้านอาจ๋ารย์สมชาติเป๋นอะหยังไปแล้ว บ่าเดี่ยวนี้เปิ้นบ่ได้จัดรายก๋านคลื่นสีขาวแล้วกาอี้นะ หลายคนก็มีความห่วงใยโทรมาหา วันนี้ก็ยังมีโทรมาหาแหมอยู่ แล้วก็โดยเฉพาะตางปี้น้องศรัทธาญาติโยมตี้อยู่ตางลำปางเนาะ ตางลำปางก็หลายต้านตวยกั๋น ได้แจ้งเข้ามา ได้โทรเข้ามา ได้แจ้งเข้ามาว่า อัน ถามนักจัดรายก๋านตี้สถานีวิทยุในคลื่นของวัดบุญญาวาสวิหาร ก็ถามหาว่าต้านอาจ๋ารย์สมชาติเปิ้นไปตี้ไหน โอ้ เปิ้นแสดงความห่วงใยกั๋น บางพ่องก็อู้กั๋นในไลน์กลุ่มต่างๆ อู้เข้าไปดู ไปหันคนตี้มีความห่วงใยเนาะ ห่วงใยเปิ้น เปิ้นบ่เข้าใจ๋ว่าหายไปไหน ปกติเปิ้นก็จัดรายก๋านอยู่นะ วันจันทร์ต๋อนเจ๊าตี๋ 3 เถิงตี๋ 5 นะ แล้วบ่าเดี่ยวนี้เปิ้นหายไปไหน บ่บอกบ่กล่าวสักอย่างสักเพลงนี่ ถามว่าแต๊ก่อตี้บ่บอกบ่กล่าวก็เป๋นความจริงศรัทธา บ่ได้แจ้งหื้อใผทราบว่าหายไปไหน 10 วัน ทำไมถึงเงียบหายไป แต่ได้แจ้งครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็ออกอากาศตางสถานีวิทยุคลื่นสีขาว เปิ้นก็แจ้งบอก แต่ว่าบางคนในช่วงเวลาตี้อาจ๋ารย์เปิ้นแจ้งบอกไป บ่ได้ฟังรายก๋านสักกำเอกอะ แล้วก็ตี้ลำปางนี้น้องแอมก็ฮับทราบเพียงคนเดียว บอกว่าลูกสาวจัดรายก๋านของตุ๊ป้อรายก๋านนั้นก็หื้อคนอื่นเปิ้นดำเนินรายก๋านแตนเน่อ ตุ๊ป้อจะไปปฏิบัติธรรมสัก 10 วัน ลูกสาวก็ฮับดำเนินก๋านไปเป๋นตี้เรียบร้อย แต่ข้อมูลข่าวสารบ่ไปเถิงปี้น้องประชาชน คนฟังรายก๋านก็เดือดร้อน โทรหากั๋นวุ่นวะวุ่นวาย ความวุ่นวะวุ่นวายตี้ศรัทธาญาติโยมเป๋นห่วงเป๋นใยนั้น ก็ทำหื้อต๋นตั๋วของอาตมาภาพมีความฮู้สึกว่า โอ้ ศรัทธาญาติโยมเปิ้นก็ฮักเฮาจัดนักจัดหลาย โลกเปิ้นก็เมตต๋าเอ็นดูสงสาร ได้ฟังรายก๋านตี้เฮาจัดไปแล้ว เปิ้นก็เปิงอกเปิงใจ๋ ทั้งๆ ตี้เนื้อหาสาระก็บ่มีหยังนักเนาะ อาตมาจัดรายก๋านก็อู้ไปสัพเพเหระเป๋นสัดส่วนใหญ่ อู้เรื่องตี้มันเป๋นปัจจุบันเหียพ่อง อู้เรื่องนั้นเรื่องนี้ บางครั้งบางทีก็เอาเรื่องก๋านเดินทางของตั๋วเก่า กิจกรรมของตั๋วเก่ามาเล่ามาบอกหื้อศรัทธาญาติโยมฟัง อย่างวันนี้เนาะ ก็เล่าแหมกำ อ้อ กิจกรรมตี้ทำในวันนี้ ตื่นเจ๊ามาศรัทธาญาติโยม ตั้งใจ๋ตั้งแต่วันแรกตี้ออกปริวาสกรรมมา อยากจะฉันอาหารของโยมแม่เป๋นคนแรกนี่นะ เป๋นเจ้าแรก เป๋นคนแรกตั้งแต่ออกปริวาสมา ก็ตั้งใจ๋จากวัดหนองก๋ายปู้นนะศรัทธา เดินตางมาจากวัดหนองก๋ายมา ผ่านมาตางเวียงป่าเป้า ผ่านมาตางวังเหนือ มาเถิงเมืองปาน แจ้งบ่าเจ๊า ก็กะว่าเจ๊าวันรุ่งขึ้นนั้นจะได้ฉันอาหารฝีมือของโยมแม่ เป๋นเจ้าแรกหลังจากไปปฏิบัติ 10 วัน ปลีกวิเวกไป 10 วัน ก็จะหื้อโยมแม่เปิ้นได้บุญได้กุศลได้อานิสงส์กับก๋านตี้ได้ถวายข้าวน้ำโภชนาอาหารแก่ตุ๊ลูกเปิ้น หลังจากไปปฏิบัติมา 10 วัน กะว่าจะหื้อแม่เปิ้นได้ตานเอาอาหารบิณฑบาตไปใส่บาตรหื้อต๋อนเจ๊านั้นเนี่ย โอ้ สะดุ้งตื่นมาก็มากึ๊ดเถิงว่า โอ้ วันนี้เป๋นวันเกิด เป๋นวันอายุวัฒนมงคลของต้านพระครูสังวรศิลาภิรักษ์ เอ๊ะ เฮาอย่างใดดี บ่าเดี่ยวนี้ถ้าเฮาจะไปก็ไก๋นักแกนะ เจียงใหม่มาตะวานี้ บ่าเดี่ยวถ้าไปก็ตี๋รถไป 3 ชั่วโมง ปิ๊กมา 3 ชั่วโมง แล้วเฮาจะมีประชุม เวลา 3 โมง มัน 3 โมง 4 โมงบ่าแลง มันจะตันก่อเอียะ แต่กึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหม สุดท้ายมาตัดสินใจ๋จะใดก็ต้องไป เพราะว่าเป๋นวันสำคัญ คือวันคล้ายวันเกิดของครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือ แล้วก็ เปิ้นก็เป๋นผู้ตี้มีบุญคุณ จ้วยเหลือก๋านศึกษาตี้โครงก๋านธรรมยาตราเพื่อก๋านศึกษาของอาตมาตวย และเป๋นครูบาอาจ๋ารย์ตี้จัดรายก๋านในเครือข่ายคลื่นสีขาว เป๋นผู้หลักผู้ใหญ่ของคลื่นสีขาว เป๋นต้นแบบต้นฉบับในก๋านเตสน์ธรรมปื้นเมือง ธรรมบรรยาย ก็เลยตัดสินใจ๋ไปศรัทธา ต๋ามตี้ได้เล่าไป แต่ว่าไปเถิงปุ้นก็ออกจากตี้เมืองปาน 6 โมง ตี้วัดดงโป่งไป 6 โมง ไปเถิงปุ้น 9 โมงป๋าย 9 โมงป๋ายสัก 10 นาทีเนี่ย ก็ได้ไปจ้วยเปิ้นงานเปิ้นแหมเล็กน้อย ไปเป๋นโฆษกพิธีกร จากนั้นก็เข้าสู่พิธี ก็ร่วมพิธีฉันเสร็จเรียบร้อย กลับเลยศรัทธา กลับเลยก็มาจัดรายก๋านตี้โรงเรียนบ้านแพะ อย่างตี้แจ้งหื้อศรัทธาทราบ แต่ว่าก็เลยก๋ายเป๋นอาหารของโยมแม่เป๋นหมันไป บ่ได้ถวายอาหารหื้อตุ๊ลูกสักกำ มื้อแรกไปได้ฉันอาหารของศรัทธาญาติโยมตี้วัดทรายมูลปู้นนะศรัทธา วัดทรายมูล อาหารเจ๊ากับเพลรวมกั๋นเปาะกั๋นเป๋นมื้อเดียว เพราะไปเถิงขวายแล้ว บ่ตันฉันเจ๊าสักกำ ก็ได้ไปฉันปุ้น ฉันเพลตี้ปุ้นแล้วก็กลับมา ก็เลยต๋อนเจ๊าวันนี้ ทีแรกว่าจะกลับ ประชุมเสร็จแล้วก็จะกลับไปลำปางเลยคืนตี้ผ่านมา แต่ว่า โอ้ มากึ๊ดกอยว่าเอ็นดูโยมแม่เนาะ เออ เปิ้นตั้งใจ๋ว่าจะทำอาหารหื้อตุ๊ลูกฉันสักมื้อนึ่ง หลังจากไปปฏิบัติธรรมมา ก็เลยตัดสินใจ๋นอนตี้เมืองปาน จ๋ำวัดตี้เมืองปานแหมนึ่งคืน ในค่ำคืนตี้ผ่านมาก็เลยได้จัดรายก๋านตี้วัดดงโป่งศรัทธา จัดรายก๋านช่วงก๋างค่ำก๋างคืนนี้ตี้วัดดงโป่งหั้นเนาะ เออ ก็แจ้งมาบ่าเจ๊า ก็ต๋ามคาด แจ้งมายังก่ำลังนั่งเขียนรายงาน นั่งทำงานอยู่ เออ ได้ยินเสียงรถมา เหลียวไปผ่อ โอ้ โยมแม่ติ้วซ้าเข้ามา ต้อนย่อน ต้อนย่อน ผ่อมีแก๋งเหียถุงนึ่ง มีข้าวเหียห่อ ข้าวเหียปั้นนึ่งเนาะ แก๋งเหียถุง ข้าวเหียปั้นขึ้นมา เอาอันกระดาษปิดเหีย อะหยังยะ นะ กับข้าวตุ๊นะกะ เยียะหยังมาวันนี้ กะตี้ตุ๊ชอบนะกะ ชอบอะหยัง ก็แก๋งฟักละนะ แก๋งฟักละล้วนๆ ศรัทธา เออ แก๋งฟักละ โอ้ ฟักละออกใหม่ อี่แม่สั่งเขาว่าไปเก็บของแม่แต๊เน่อ แม่จะเอาแก๋งไว้หื้อตุ๊ก่อน อี่ว่า เก็บฟักละมาได้ว่องนึ่ง เอามาแก๋งศรัทธา อาตมามักฟักละตี้เป๋นฝีมือโยมแม่นะ เปิ้นแก๋งฟักละมันลำศรัทธา มันเข้าพริกเข้าเกลือ มันเป๋นรสชาติตี้เฮาเกยกิ๋นมาตั้งแต่น้อยเนาะ แก๋งฟักละบ้านอาตมานี่เถิงเนื้อมันเหงื่อมันจะเสี้ยงไปแล้วนะ เหลือก้าน้ำหว่องแหว่งหว่องแหว่ง เปิ้นก็บ่หื้อเอาขว้างเน่อศรัทธา มื้อบ่าเจ๊ากิ๋นข้าวกับแก๋งฟักละ เออ ไปโรงเรียนปิ๊กมาสมัยน้อยๆ โอ้ มีแก๋งน้ำแก๋งฟักละหว่องแหว่งหว่องแหว่ง เอาข้าวเหนียวไปแจ่หีบกิ๋นนะ ศรัทธาญาติโยม โอ้ ความทุกข์ความจนในสมัยเป๋นเด็กน้อย อยู่กับป้อกับแม่มาเนาะ ลำบากยากจน อดกั้นอดอยากมาตวยกั๋น ข้าวนี่นะศรัทธา ช่วงเข้าพรรษา ฤดูเข้าพรรษา ข้าวบ่ปอกิ๋น ข้าวบ่ปอกิ๋น บ่ได้กิ๋นข้าวดีละ แทนตี้จะได้กิ๋นข้าวนึ่งข้าวเหนียวอย่างเปิ้นดีๆ เนี่ย ต้องเอามาต้ม เอามาสูนเผือก สูนมัน สูนก๋อยกิ๋นกั๋น เพราะว่าข้าวในนาตี้ได้เก็บไว้ตลอดปี๋นั้น มันบ่กุ้มปี๋ บ่กุ้มวสา อย่างเปิ้นว่านั้น มันหมดเหียก่อน ต้องไปเซาะซื้อเซาะหา ไปขอซื้อเปิ้นน่ะ สมัยก่อนข้าวมันก็ยาก หมากมันก็แปงแต๊นะ ข้าวยากนี่ซื้อยากศรัทธา ถ้าเฮาบ่ได้เก็บไว้ของเฮานี่ โอ้ เวลาข้าวเฮาบ่ปอกิ๋น ไปขอซื้อเปิ้น เออ เปิ้นก็ขอซื้อเปิ้นนี่ เปิ้นบ่ใจ้ขายหื้อง่ายๆ นะ ไปนั่งรออยู่อันตี๋นหัวคันไดเปิ้นนะ อันอี่แม่หื้อมาซื้อข้าวสักลิตรนึ่ง ข้าวบ่ปอกิ๋นอี้นะ เปิ้นว่า เออ ข้าวอี่แม่ก็บ่ปอเหมือนกั๋นนะ จะมีนักมีตะฮือ บ่ฮู้จะเหลือสักตะฮือหั้น เออ ถ้าจะบ่ปออี้นะ เฮาก็นั่งรอเปิ้นหั้นน่ะ เออ เอาไปเอามาเปิ้นอดบ่ได้ เดี๋ยวผ่อก่อนเน่อ เนี่ย ตักมาลิตรนึ่ง ก็จ่ายตังค์ไปหื้อเปิ้น ขนาดซื้อนะ ศรัทธาญาติโยม ยังยากยังแค้นเหมือนกับไปขอเปิ้นกิ๋นนะ ขนาดซื้อเต๋มราคายังซื้อยาก อันเนี้ยยุคข้าวยากหมากแปงในสมัยนั้น กับข้าวกับป๋าตี้ป้อแม่เยียะหื้อกิ๋น ก็เป๋นกับข้าวกับป๋าตี้เปิ้นเก็บต๋ามในบ้านในจองเก๊าผักละนี่กาเนาะ บ้านอาตมานี่มีเก๊าผักละต้นใหญ่ขึ้นเก๊าบ่าขามหลวงศรัทธา คนตึงบ้านมากิ๋นตี้หั้นตี้เดียว มันเป๋นเคี้ยเขา เคี้ยบ่เล็กบ่เล่นนะ เป๋นต้นผักละใหญ่เหาะ ศรัทธา มันหวั่นต้นบ่าขามไปเนี่ย ต้นอันกาตี้เป๋น อันเป๋นต้นมันเนี่ย ละอ่อนนี่อ้อมบ่จอดเนาะ มันต้นใหญ่นะ มันหวั่นขึ้นไปอยู่ป๋ายเก๊าขามมันน่ะ เวลาเปิ้นจะกิ๋น เปิ้นก็มาขอ ขอผักละเจิมเน่อ อุ๊ย อี้นะ เปิ้นน่ะสะปายโถงขึ้นไปเลย ไปเบาะเอาเด็ดเอาดอดเอาเด็ดเอาตังบนน่ะ ได้เป๋นโถงเป๋นโถงนะ ศรัทธา เออ บ้านอาตมานี่ อันสมัยก่อนมันบ่ได้ขึ้นได้ขายเนาะ ผักไม้ไส้เคือขึ้นเอากั๋น เก็บเอากั๋น แต่ว่าบ่าเดี่ยวนี้บ่หันผักละไหนตี้เป๋นต้นใหญ่อย่างอั้นเหาะ อู้ ถ้าเป๋นว่าต้นนั้นยังอยู่นี่เก็บขายได้หลายตังค์เนาะ เนาะ ก็เลยชอบมักกิ๋นผักละตั้งแต่น้อยนะ ศรัทธา กิ๋นผักละสุมาเต๊อะ เปิ้นว่ามันจะ เวลาเฮาผายลมมันจะเหม็น มันอย่างใดอะเนาะ มันมัก มันเป๋นของอาหารธรรมชาติ อาหารตี้ป้อแม่เยียะหื้อกิ๋น วันนี้ได้กิ๋นผักละ แก๋งผักละฝีมือแม่ เอา ศรัทธา อันโยมแม่ก็ทำมา โยมน้องก็ทำมาเนาะ ญาติโยมลูกๆ หลานๆ ตี้เปิ้นฮู้ว่า โอ้ ตุ๊ลุงต้านอาจ๋ารย์กลับมาตี้วัด เปิ้นก็ทำกับข้าว คนนั้นทำมาหน่อย คนนี้ทำมาหน่อย ปวดโธ ธัมโม สังโฆ ศรัทธา อันใดก็เป๋นดี อยากจะกิ๋นหมดอะ เออ อาหารของคนนั้นเปิ้นตั้งใจ๋ทำมา แต่ก็ฉันได้เต้าตี้ฉันได้ แต่มีอย่างนึ่งตี้ฉันบ่หมด แล้วจ๋ำเป๋นต้องคดห่อตวยมา บ่าเดี่ยวเอาใส่ตู้เย็นไว้ ก็คือแก๋งผักละฝีมือแม่ ศรัทธา ทิ้งบ่ลง มันเปิ้นแก๋งมาก็ โอ้ ถ้วยบ่เล็กบ่เล่น เฮาจะกิ๋นหมดยังไดอะ แต่ว่าเอ็นดูความตั้งใจ๋ของแม่ เออ เปิ้นตั้งใจ๋เนาะ ตั้งใจ๋เยียะเปื้อลูกเองอะ ถ้าเฮาเอาไปขว้างไปทิ้ง กิ๋นบ่หมดขว้างทิ้ง มันฮู้สึกว่า เอ๊ะ เหมือนกับอะหยังอะ ทำร้ายจิตใจ๋เอกอะ ก็เลยเก็บของเปิ้นไว้ เก็บของเปิ้นไว้ เอามาตวย เอามาแตวน้ำ แตวข้าว แล้วก็หีบกิ๋นอย่างยามน้อย ถ้าจะดีเนาะ วันพูกมาเจ๊าก็ได้แหมมื้อนึ่ง สำหรับอาหารฝีมือแม่ ตะวานี้เนาะ เออ เฮามาเป๋นพระสงฆ์องค์สังฆเจ้าในครั้งนี้ คราวนี้นะ ศรัทธาญาติโยม บ่ได้ง่ายเนาะ ขออนุญาตแม่นี่ อู้ แม่ก็ไห้ว่า โอ้ย จะใดจะทิ้งครอบครัว ทิ้งลูกทิ้งเต้าไป จะทิ้งแม่ไปจั่งใดนี่ แม่ก็เฒ่าก็แก่แล้ว ลูกไปบวชเหีย แล้วใผจะผ่อแม่ อี้วะ เฮาก็ว่าลูกมีจัดหลายคนโล คนนั้นคนนี้ มันตึงบ่ยังตั๋วนะ เอี้ย แต่เอาไปเอามาพอลูกบวชเป๋นพระสงฆ์องค์สังฆเจ้าแล้ว บ่าเดี่ยวลองไปถามสึกผ่อละ เออ บ่ยอมติ๊ก บ่ยอมต๋าย ดีใจ๋ตี้ลูกได้เป๋นตุ๊เจ้าเนาะ อายุ 80 แล้วยังยิ้มแย้มแจ่มใส มีความสุขทุกวัน โดยเฉพาะเวลาได้ฟังรายก๋านตี้ตุ๊ลูกเปิ้นจัดรายก๋าน เปิ้นก็ภาคภูมิใจ๋ เปิ้นก็ดีใจ๋ โยมแม่อาตมานี่เป๋นคนตี้อารมณ์ดีเนาะ ใจ๋ดี แต่เสียอย่างเดียว ก็คืออู้ก้อยบ่ค่อยได้ยิน อู้เรื่องนึ่งพดไปเรื่องนึ่ง อู้เรื่องนึ่งพดไปเรื่องนึ่งเนาะ ก็ไปตี้ไหนมาบางครั้งบ่ได้แวะ ได้แวะหากายไปนี่ โอ้ เป๋นโขดเป๋นเขียดเหมือนกั๋นนะ น้องสาวปี้สาวต้องปลอบอกปลอบใจ๋ว่า โอ้ ตุ๊เปิ้นฟั่งอย่างอั้นอย่างอี้ แต่ก็บ่ใจ้เมิน ศรัทธาญาติโยม เดี๋ยวก็หายโขดอะนะ ยังจะโขดหั้นบ่เถิง 10 นาทีก่ะ สักจ๋ำลำก็หายแล้ว หายน้อยใจ๋ก็อู้กั๋นต๋ามปกติ ก็บุญกุศลตี้ทำทุกอย่าง เปิ้นก็ได้ตวย ศรัทธาญาติโยมก็เหมือนกั๋นนะ ตี้ฟังรายก๋าน อาตมาจัดรายก๋าน อาตมาติดกำว่าอี่ป้ออี่แม่ อย่างตี้เกยอู้ไปนั้นน่ะ มันเป๋นความฮู้สึกตี้เฮาได้อู้กำนี้ไปมันสบายใจ๋นะ อู้กับคนเฒ่าคนแก่ตี้อายุนักกว่าเฮา 5 ปี๋ 10 ปี๋ไปแล้วก็ฮ้องเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้องว่ากั๋นไป เป๋นน้องนุ่งสุงซอง อายุต่ำกว่าก็ฮ้องเป๋นน้องเป๋นนุ่งไป ตุ๊ปี้ตุ๊น้องตุ๊ลูกเอี่ย มันม่วนใจ๋ ตุ๊อาวตุ๊ปู่ตุ๊ป้อตุ๊ลุงเอี่ยนะ ศรัทธา บ่ต้องมาเป๋นยศเป๋นศักดิ์ เป๋นต้านอาจ๋ารย์ เป๋นต้านพระครูเนาะ อาตมาบวชครั้งนี้ก็คงบ่ตันได้เป๋นต้านพระครูละ บวชต๋อนอายุนักหนาแล้ว นั้นจะไปตันเป๋นพระครู แต่มหาตี้เป๋นอยู่เป๋นมหาเก่านะ ศรัทธา ได้เฮียนตั้งแต่ครั้งตี้เป๋นสามเณร ได้บวชครั้งก่อน ได้เปรียญธรรมสี่ประโยค ก็ได้เป๋นมหาเก่า ถ้าบ่าเดี่ยวนี้ถามว่าเป๋นมหาก็ จะว่าเป๋นก็ได้ จะว่าบ่เป๋นก็ได้ บวชครั้งนี้บ่ได้สอบ ถ้าสอบก็จะได้เป๋นแหมใหม่ แต่เฮาบ่ได้สอบก็คือว่าบวชครั้งนี้จะใจ๊จื้อนามนำหน้านามว่ามหาสมชาติอี้นี้บ่ได้นะ ในใบสุทธินะ ถ้าจะใค่ได้ก็บวชสอบแหมใหม่ สวดไวยากรณ์ หนึ่ง สอง สาม สี่ แหมใหม่ เถิงจะได้เป๋นพระมหาแหมรอบ แต่ว่า โอ้ เฮียนถ้าแล้วก็ยากนักหนา จะมาเฮียนมหาแหมใหม่นี่ต๋ายแล้ว ศรัทธา บ่ได้ฮับใจ๊ บ่ใจ๊งานครูบาอาจ๋ารย์แล้ว มัวแต่ไปเฮียนอยู่หั้นกั๋นเนาะ วันนี้หลังจากตี้ฉันกับข้าวฝีมือแม่แล้ว ก็ได้บอกหื้อปี้สาวน้องสาว เฮาบ่มีคนขับรถหื้อ ก็อาศัยปี้สาวกับน้องสาวไปส่ง ไปธุระ ไปเยี่ยมญาติโยมตี้อำเภอแจ้ห่ม เอาปฏิทิน ซึ่งเปิ้นต้องก๋านปฏิทิน เปิ้นใค่ได้ปฏิทินของหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นฟังรายก๋านวิทยุกั๋นว่า โอ้ ปฏิทินของหลวงปู่เนี่ยมีอัน มีฤกษ์งามยามดี มีสะปะสะเปดอยู่ในหั้นหมดเอียะ เปิ้นก็เลยใค่ได้กั๋น ศรัทธาญาติโยมได้ฟังตี้หลวงปู่เปิ้นจัดรายก๋านไป ศรัทธาก็ใค่ได้ ก็พอดีว่าได้อู้กั๋นแล้ว ก็ โอ้ ตะวาตุ๊ไปปู๋จาเปิ้นมา 50 แผ่น ไอ้แม่ใค่ได้เต้าใด ไอ้แม่ใค่ได้ 10 นึ่งนะ อี้ว่า คนนั้นก็จะเอา คนนี้ก็จะเอา ก็เลยไปแวะหาเปิ้น คือโยมแม่จันทร์ขุมคำตี้แจ้ห่มเนาะ ก็เอาปฏิทินไปหื้อเปิ้น ทั้งหมด 11 เล่มเนาะ ของหลวงปู่ดอย พระครูปฏิภาณธรรมทิน ศรัทธา อาตมาก็ไปปู๋จาของหลวงปู่มา ปู๋จาเล่มนึ่ง ฉบับนึ่ง ก็ 30 บาท ปู๋จาเปิ้นมาต๋ามราคาตี้เปิ้นหื้อปู๋จาเนาะ เพราะว่ามันมีต้นทุน แล้วอีกอย่างนึ่งหลวงปู่ว่า ก็อยากจะทำอันแจกศรัทธาญาติโยมฟรีเหมือนกั๋น แต่ว่า อู้ ต้นทุนมันสูง ต้านมหา ฉบับนึ่งเล่มนึ่งเนี่ยตกอยู่ 28 บาทว่าอั้น โอ้ ก็ไปเป๋นอย่างหลวงปู่เนาะ คนศรัทธาญาติโยมเปิ้นตึงปู๋จาเอาลงเอียะ หลวงปู่ก็เลยปู๋จา บ่แจกใผ ปี๋นี้บ่แจกใผสักคน อี้ว่า หื้อปู๋จา ปู๋จาเล่มนึ่ง ฉบับนึ่งก็ 30 บาท มีหั้นหมด ศรัทธา ฤกษ์งามยามดี วันนี้เป๋นวันดี บ่ดีจะเผาศพ ดีก็บ่ดีจะขึ้นบ้านใหม่ จะแต่งงาน จะปกบ้านแป๋งจอง จะมีงานประเพณีนู่นนั่นนี่ วันนี้ดีก็บ่ดี ขึ้นกี่ค่ำ ขึ้นกี่ค่ำ ออกกี่ค่ำ ออกกี่ค่ำ แฮมกี่ค่ำ เอียะ วันใดวันจ๋ม วันฟู วันสะปะสะปัน วันหัวเลี้ยงหมอน หมอนเลี้ยงหัว วัน ทุกอย่างอยู่ในหั้นหมด มีแผวคาถาปู้นนะ แล้วก็มีฮูปครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาว ตี้จัดรายก๋านให้เครือข่ายคลื่นสีขาวอยู่ในหั้นในปฏิทิน ถ้าศรัทธาญาติโยมซื้อปฏิทินไปก็จะหันฮูปของหลวงปู่พระครูปฏิภาณธรรมทินนั่งอยู่ตรงก๋าง ต้านพระครูอภิวัฒน์ ต้านพระครูกัลยาณประโมทย์ พระครูสังวรศิลาภิรักษ์ พระครูสุเมธธรรมเสวี พระครูวรธรรมนาถ ต้านอาจ๋ารย์วรรณชัย ตุ๊ลุงยอง อาตมาภาพ ลูกติดตวยเปิ้น ต้านอาจ๋ารย์เสาแก้ว แหมหลายรูปหลายองค์อยู่ตวยกั๋นหั้นนะ ก็บ่าเดี่ยวนี้ก็เลยว่า เอาไหนๆ ก็ไหนๆ แล้ว ศรัทธาญาติโยมเปิ้นใค่ได้กั๋น ศรัทธาตางลำปางก็ใค่ได้ ศรัทธาตางเจียงใหม่ ละปูนเปิ้นก็ใค่ได้ บางพ่องก็บ่ฮู้จะติดต่อจาใด จะไปฮับตี้หลวงปู่ก็คงจะลำบาก บ่าเดี่ยวนี้อาสาขาถีบเนาะ ศรัทธาญาติโยม อาสาขาถีบเป๋นตั๋วแตนของหลวงปู่ อ่ะ ศรัทธาญาติโยมใผอยากจะจอง ใผอยากจะได้ปฏิทินของหลวงปู่เนาะ หลวงปู่พระครูปฏิภาณธรรมทิน ฉบับนึ่ง แผ่นนึ่ง เล่มนึ่ง 30 บาทนะ อาตมาจะลดราคาหื้อ ถ้าศรัทธาญาติโยมจองผ่านอาตมา สามเล่ม 100 เล่มละ 30 ถ้าเอาสามเล่ม อาตมาจะลดหื้อเหลือสามเล่ม 100 นะ กึ๊ดหื้อดีเนาะศรัทธา ราคาจะถูกลงแหม 10 บาทเนาะ สามเล่ม 100 ศรัทธาญาติโยมถ้าจะสั่งจองผ่านอาตมาก็แจ้งมาได้เลย ติดต่อมาตางใดก็ได้ ฟังรายก๋านวิทยุนี้ เดี๋ยวก็จดอันเบอร์โทรศัพท์ไว้เนาะ ใผตี้ยังบ่มีเบอร์โทรของอาตมาตี้ เดี๋ยวก็จดไว้เหีย ได้เบอร์โทรศัพท์แล้ว เดี๋ยวก็โทรมา อี่แม่ก็ใค่ได้นะ อี่นะ เฮาจะจดจื้อไว้ ใผพ่องใค่ได้ อยู่บ้านไหน เมืองไหน ถ้าเฮาไปเจียงใหม่ก็ดี เฮาไปตาง ถ้าปี้น้องตางเมืองฝางเนาะ จะประสานมาตางอาตมาก็ได้ แต่ขอหื้อว่าหลายๆ เล่มหน้อย สัก 20 30 ก็จะส่งไปลงตี้ใดตี้นึ่ง เพื่อจะหื้อศรัทธาญาติโยมได้นำปฏิทินไปใจ๊ ต๋อนนี้ออกแล้ว ปฏิทินของหลวงปู่พระครูปฏิภาณธรรมทิน ศรัทธาก็จะได้ผ่อว่า โอ้ ปี๋หน้าเนี้ยวันตี้ 1 กี่ค่ำ แหม จะได้หัน จะได้ฮู้แล้วเนาะ จะได้ มีแผวคาถาอาคมปุ้นอยู่ในอันปฏิทินของหลวงปู่เนี่ย วันดีเดือนดีปี๋ดีอยู่ในหั้นหมด วันดีวันเสีย เดือนเสียเดือนใดวันใด กี่ค่ำกี่แฮม ขึ้นกี่ค่ำแฮมกี่ค่ำ มีหั้นเนาะ ศรัทธาญาติโยมใผจะจองก็โทรมาเนาะ โทรมาบอกตี้อาตมาก็จะจดก่อนนะ สมมุติอย่างว่าดอยหล่อมีใผพ่องเนี่ย ก็แจ้งมาได้ เพราะดอยหล่อนี่อาตมาไปหมั่น ดอยหล่อจอมทองแถวๆ เนี้ย ใผต้องก๋านปฏิทินของหลวงปู่ อาตมาก็จะอาสาบริหารจัดก๋านหื้อเนาะ วันก่อนได้มา 50 ต๋อนนี้เหลือหื้อกี่แผ่นนั้นบ่ฮู้ละ ศรัทธาญาติโยม พ่องก็เอาไปหื้อเปิ้น เอาไปหื้อเปิ้น เปิ้นก็ถวายปัจจัยมา โอ้ ก็เพียงพอตี้จะเอาไปเป๋นทุนคืนหื้อกับหลวงปู่ไปเนาะ หลวงปู่ไปก็จะได้จ้วยกั๋น 30 บาท หลวงปู่ว่าจะได้กำไรอยู่ 2 บาทนะต้านมหา กำไรน้อยแต๊ กำไร 2 บาทไว้หยังปู่ ก็จะไปแป๋งนี่ก่ะ เจ้าฟ้าปันลมวิหารหลังเก่าเฮา บ่าเดี่ยวนี้มันผุมันพัง มันลุมันเสียไปนะ ว่าข้างละแปด ตังหน้าแปด ตังหลังแปด เป๋น 16 ชุดนึ่งเต้าใดบ่ฮู้ ศรัทธาจ๋ำบ่ได้นะ เออ ก็หลวงปู่ก็จะเอาไปทำนุบำรุงเนาะ ซ่อมแซมเสนาสนะ ถาวรวัตถุในพระธาตุจอมพอ ตี้หลวงปู่เป๋นเจ้าอาวาสอยู่ ศรัทธาญาติโยมใผจะสนับสนุน จะจุนกับปฏิทินของหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุจอมพอเนาะ ก็แจ้งผ่านตางอาตมามาได้ หรือว่าครูบาอาจ๋ารย์รูปใดก็ได้ เปิ้นก็จะจดจื้อเสียงเรียงนามไว้ ก็จะได้สั่งตี้หลวงปู่มาหื้อเปิ้นส่งไปตี้เดียว บ่ต้องเป๋นภาระหื้อเปิ้นได้ส่งไปหลายตี้ หรือว่าแจ้งไป ถ้าหลวงปู่เปิ้นไปกิจกรรมตี้หั้นตี้นี่ เปิ้นก็ติดไปตวย เฮาก็จ่ายตังค์หื้อเปิ้นต๋ามนั้นน่ะ ศรัทธาญาติโยม เป๋นก๋านจ้วยเหลือกั๋นเนาะ เอาละ สำหรับชั่วโมงแรกนี้ขอดูเวลากำเนาะ เวลาเถิงกี่โมงกี่ยามแล้วต๋อนนี้ โอ้ 15:44 จะแบ่งปั๋นเวลาหื้อช่วงชั่วโมงแรกนี้โทรมาอู้มาจ๋ากั๋นเนาะ 0808844173 0808844173 0808844173 อ้าว ใผตี้พร้อมแล้วก็โทรมาได้เลย 0808844173 เนาะ เอา เดี๋ยวจะโทร จะบันทึกจื้อของป้อนี้ก่อน ป้อหนานบุญทา ดู โอ้ ป้อหนองหนานบุญทา ป้อหนานบุญทา ป้อหนานบุญทา ป้อหนานบุญทาเปิ้นติดต่อมาตะกี้ ก็บุญทา บุญทา แม่ทะ อ่ะ แม่ทะ อ่ะ เรียบร้อย เดี๋ยวมันจะลืมไปบ่ได้ ศรัทธาญาติโยม ใผจะโทรมาหากั๋น 0808844173 เนาะ ศรัทธาญาติโยมฟังจากตางใด ส่งข่าวมาหากั๋นได้เนาะ ต๋อนนี้ เอาละ เอา ต้านพระอาจ๋ารย์ ไหว้สา ถวายความเคารพ ตุ๊ลุงกิจ จ้า ใช่แล้ว โอ้ จำแม่นเนาะ อากาศดีตอนนี้นะ หนาวๆ ร้อนๆ นะ โอ้ หนาวๆ ร้อนๆ เลยตางนู้น เขาว่าจะหนาวไปถึงกุมภาเลย โอ้ ดีแล้ว ดีแล้ว เพราะมันช่วงฤดูหนาวก็ควรจะหนาวเนาะ ไม่ชอบเลย ผมจะไม่ชอบอะ อ๋อ เหรอ ไม่ชอบหนาวเหรอ โอ้ ร้อนก็ไม่เอา หนาวพอดี พอดี พอดี อ๋อ สาธุ สาธุ เออ เมื่อคืนก็ช่วยหน่อย จ้า ขอบคุณหลวงพ่อเน้อ มาละกันครับ สาธุ ถวายความเคารพ ขอบคุณมากๆ เลย เจริญปอน โยมแม่บุญปัน ปี้น้องป่าเหียง สวัสดีเจ้า สวัสดีเจ้า กังๆ อยู่ ได้ก่ะ หวัดดีก็ได้เหรอ บ่เป๋นหยัง เออ ว่าไป เออ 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 ปฏิทินด้วยนะ เจ้าแม่ ปฏิทินด้วยกา เจ้า คณะเจ้าสิบ เจ้า แล้วก็ทีนี้ โอ้ จะไปวัดปากตางเจริญวันตี้ 11 เนี่ย 11 นี่กา อ๋อ ได้ เดี๋ยวเฮาจะแจ้งหลวงปู่ จะหื้อหลวงปู่เอาไปตวยหลายอยู่ เจ้า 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 เอา 11 เนาะ ของอีแม่ 11 เนาะ เฮาจดจ๋ำนวนไว้เน้อ เจ้า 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 จะไปปากตางเจริญน่ะกะ สาธุ สาธุ เดี๋ยวปะกั๋นปุ้นเน้อแม่เน้อ เจ้า ตี้กังตี้กัง เจ้า เจริญปอน คนงาม ชัยปราการ แม่ศรีทร เจ้า กราบไหว้สาเจ้าต้านมหา กึ๊ดเติงหาเสียงนี้ ปะโธ่ เดี๋ยวจะบันทึกเสียงนี้ไว้กำก่อน ว้า กึ๊ดเติงอย่างเดียวกั๋นนะเจ้า เออ เนี่ยกะกึ๊ดเติงยังบ่โทรหากั๋น เจ้าแม่ เออ สบายดีเจ้าท่าน สบายดีแม่ ไปปฏิบัติธรรมมา 10 วัน โอ้ ม่วนอกม่วนใจ๋ เอาบุญมาฝากอี่แม่เน่อ โอ้ เจ้า สาธุ สาธุ เจ้า สาธุ แจกปฏิทินจ๋า บ่ใจ้แจก มันของหลวงปู่เปิ้นน่ะ เล่มละ 30 บาท แม่จะเอากี่เล่ม โอ้ แล้วเนี่ยได้เอาเนี่ย อ๋อ เนี่ยจะได้เอา อี่แม่ก็แจ้ง อี่นา อี่แม่รวมกั๋น ใผใค่ได้ ถ้าใช้ประการนี่แจ้งตี้อี่แม่เน่อ เขาบอกตรงเนี้ยเนาะ แจ้งตี้อี่แม่สีทอนเน่อ แจ้งแม่สีทอน ใช้ประการ ได้จ๋ำนวนเต้าใด เขาจะส่งไปหื้อต๋ามจ๋ำนวนตี้อี่แม่แจ้งมานั่นเนาะ รวบรวมกั๋นไปก่อน ฮะ 10 เล่มอะ ได้ก่ะ ได้ก่ะ เขาจะส่งไปหื้อ เน่อ เจ้า แล้วก็หื้อท่านส่งมาหื้ออันแม่เน่อ เจ้า เจ้า แล้วก็เดี๋ยวแม่จะโอนสตางค์หื้อเต้าใดน่ะ อ๋อ เต้าใดน่ะ อ๋อ ก็คูณ 30 ก่ะ คูณ 30 ไปก่ะ 3 1 3 ก็ 300 300 ก่ะ เออ 300 อ่ะ หืม 300 เจ้า แล้วส่งเหรอ ค่าส่งเหรอ ก้าส่งเฮาคิด 1,000 โอ้ โอ้ อันจะไปได้กำไรหยังอ่ะ หือ เอาไปนะ ไปนะ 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 โยมแม่จะส่งมา จะเอาสตางค์ไปหื้อ รวมทั้งค่าส่งอะไรก็ท่านก็คิด อ๋อ แล้วแต่ แล้วแต่หื้อ แล้วแต่เต้าใดเต๊อะ บ่เกี่ยวกั๋นนะ ส่งไปหื้อต๋ามจ๋ำนวนก็โอเคแล้วเนาะ สาธุ สาธุ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน โยมแม่มะลิวัลย์ พิเคราะห์งาน โยมแม่ลิ นึกว่าบ่จ๋ำเสียงแล้ว อ๋อ จ๋ำก่ะ จ๋ำก่ะ วันนั้นนะ ลูกไปยังเมืองก๋ายนะจ๊ะ เมืองก๋ายนะก่ะ ไปเข้าปริวาสท่านอาจ๋ารย์วัดบ้านอี่แม่น่ะ ตุ๊ลูกของอี่แม่ตี้อยู่บนดอยอันศรีเวียงไจก่ะ อันหลานของแม่ตี้สอนน่ะค่ะ เออ ตี้เป๋นตุ๊เจ้านะ เป๋นตุ๊เจ้าอยู่ตี้วัดนั้น ในหมู่บ้านอี่แม่นั้นน่ะ เปิ้นอันมาเข้าปริวาสตวยกั๋นเนี่ย จื้อตุ๊ปี้เปงอี้จ๊ะ ฮะ ตุ๊ปี้ ตุ๊น้อยอะแม่ ตุ๊ปี้น้อยอะ อ๋อ อันนี้เป๋นนั่น เป๋นครูอย่างลูกหลานแม่อะ อายุได้ 20 กว่าอยู่เนาะ บ่ใจ้ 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 เฮาอู้เถิงว่าตุ๊เจ้าตี้เปิ้นบวชไปอยู่บนดอยหั้นนา เป๋นคนหมู่บ้านหั้นน่ะ เจ้า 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 เออ เปิ้นได้ไปอันเข้าปริวาสตวยเฮา เปิ้นบอกว่า ฮู้จักก่ะอี่แม่ แม่ลินะก่ะ อี่ว่า เปิ้น อี่แม่เต้ากับแม่เปิ้น อี่ว่า อ๋อ เปิ้นฮู้จักเจ้าเนาะ น่ะ แต่เปิ้นแม่อยู่เจ้าแลพุ้นเหรอ โอ้ ก่ะ ดีก่ะ เจ้า ดีก่ะ ก่อนแม่อยู่เจ้าแล แล้วบ่าเดี่ยวนี้ได้ยินอันตุ๊ลูกว่าไปอันเมืองก๋าย อ๋อ หลานแม่ก็สอนตี้อันโรงวัด โรงเรียนวัดเมืองก๋ายน่ะค่ะ อ๋อ เออ แล้วอัน อบต.น่ะ บ้าน ไปตางม่อนเงาะพุ้นนะ อ๋อ เจ้า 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 บ้านอี่แม่นี่มีวัดบนดอยก่อ มีอันธาตุบนดอยก่อ พระธาตุเวียงไจก่ำใจ้ อันบ้านแม่บ่าเดี่ยวนี้ก่ะเจ้า เจ้า เจ้า มีพระธาตุเวียงไจเจ้า เออ นั่นน่ะ ครูบาตี้เป๋นอันเจ้าอาวาสอยู่บนหั้นนั้นนะ เปิ้นบอกฮู้จักอี่แม่ อ๋อ เฮาว่า ไปก่ะ เออ ไปก่ะ เฮาว่า เออ ดีก่ะ เดี๋ยวผมมันไปแอ่วหาอาจ๋ารย์ ผมจะไปเยี่ยมอี่แม่ตวยเอกก่ะ อ๋อ ตุ๊ลูกน่ะก่ะ อัน เนี่ยก่ะ ตุ๊น้อย จื้อเปิ้นอะ ตุ๊น้อยนะก่ะ โอ้ เปิ้นตั้งใจ๋ ตั้งใจ๋ดีเน่อ จื้อบุญเป็งนี่นะ เปิ้นดีอี่แม่ อ๋อ เออ เปิ้นว่าอี่แม่ก่อนนี่เดินขึ้นไปจ้วยกั๋นบนดอยปุ้นอี่หว่า เดี๋ยวนี้ แม่ เออ น่ะ เถิงป้อนะ ไปเถิงป้อ เถิง เออ น่ะ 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 เอาป้อรถเครื่องไป แม่ก็ไปตวย เออ รถ เออ ยนต์เขาอย่างก่ะ เออ น่ะก่ะ เดี๋ยวเฮาจะไปจ้วยเหลือหยังอยู่เนาะ วันหน้าเฮาไปจ้วยกั๋นเนาะแม่เนาะ เจ้า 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 สาธุนะแม่นะ เจ้า ขอบคุณแม่เน่อ บุญรักษา โยมแม่ลิ แม่มะลิวัลย์ พิเคราะห์งาน เมืองฝางปุ้นศรัทธา เจริญปอน คนจอมตองน้ำลัด อะหยัง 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 ใค่หัว อะหยัง ยังเปิ้นสูบเศร้า โดด โดดเปิ้นว่าหื้อซื้อแต่นอก บ่บอกบ่กล่าวเปิ้นน่ะเนาะ โอ้ บ่ฮู้อะ เออ เฮาก็ลบว่า อาจ๋ารย์บอกว่า เนี่ย ยังกับอัน หยังก็ อัน บ่อยู่ในโลกนี้ไปเลย อี่หว่า เออ เออ อันนั้นก่ะ เฮาก็หายไป 10 วัน ก็หายไปเลย เอี่ย หายจากโลกนี้ไปสัก 10 วัน เอี่ย แม่บ่ได้บ่ดีนะ โอ้ ไห้หาก่อ ไห้แก เอา ไห้กี่ครั้ง โอ้ แต่ไห้แต๊ก่าอี่แม่ เดี๋ยวจะไปวันตี้ 10 นี่จะ วันตี้ 4 นี่ก็ วันพูกนี่จะไปแหมละน่ะ วันพูกนี่ก็จะไปนอนอันวัดอันเนี่ย วัดอันเหล่ามณฑา วันฮือจะไปแม่แจ่ม เดี๋ยวมีเวลาจะแวะไปหาแม่เนาะ เจ้า ปี้น้องตี้จะเอาปฏิทินนะ ปฏิทินของหลวงปู่ดอย ตังอันน้ำรัตน์จอมตองนี่เนาะ เอามาอันแจ้งจ๋ำนวนตี้โยมแม่ดวงดี นารัตตะเลย ฮะ อันเปิ้นเอามาหื้อจะใดน่ะ อ๋อ เฮาก็จะเอาไปหื้อก่ะ เล่ม 30 บาท สามเล่ม 100 กับว่าทำดีแต๊นะนี่น่ะ โอ้ แต๊ก่ะ ฮะ จะเอากี่เล่ม เล่ม 30 อ่ะ จะเอาเล่มเดียว จะเอาไหม อ๋อ คนอื่นๆ ก่ะ เดี๋ยวก่อน อี่แม่ก็แจ้งเฮา แจ้งเฮา ไม่ เอาเล่มนึ่ง เออ เจ้า เจ้า เดี๋ยวแม่ก็แจ้งวันหลัง เจ้า เอา ปั๋นคนอื่นก่อนนะ เจ้า สาธุเจ้า ปั๋นกั๋นคนน้อย คนน้อย เอา ใผตี้โทรมาบ่ติด โทรมาแหมใหม่เนาะ แม่นิตยา แจงหัวลิน โยมแม่นิตยา แม่แก้ว กันทะวัง บ้านขวางเปาเนาะ อี่แม่โทรมาแหมใหม่เนาะ อ๋อ แม่อมร บรรทาคลั่ง วันทาละปูน เจริญปอน ไหว้สาเจ้าท่านพระมหา จ้า ว่าจังใด แม่ได้ยินเปิ้นบอกแล้วว่าท่านไปเข้า อ๋อ หน้ากาก หน้ากาก เออ เจ้า บางพ่องก็ได้ยิน วันนั้น วันพัด โอ้ วันพัดบ่ได้มาออก เออ เปิ้นก็เลยบอกเนาะ เจ้า เจ้า เข้าไป เออ ไป อย่างก็ไป ปฏิบัติธรรม ปริวาสกรรม ปฏิบัติธรรม เจ้า เข้าปริวาส เออ แม่ก็อนุโมทนาบุญตวยเน่อ เออ อนุโมทนาก็เอาบุญไปเลย เอาบุญหื้ออี่แม่ไปเลยเน่อ เจ้า เจ้า เจ้าแม่ ท่านพระมหา จ้า เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอนโยมแม่ โอ้ วันนี้โทรเข้ารายก๋านเนาะ รบกวนกำเน่อ ได้ก่ะ ได้ก่อ มีแขกแหละ มีแขก บ่มี บ่มี จุจัดรายก๋านอยู่อี่แม่ โอ้ จัดรายก๋านก่ะ เออ อู้ แม่มันรบกวนน่ะ อ๋อ อู้ไปเลยก่ะ อี่แม่ อู้ไปเลย แต่ว่าอู้เรื่องหยัง อู้จัดรายก๋านไปเจียงใหม่ เจ้า แม่จะถามว่า มีธรรมก่อลูก ท่านมหา ธรรมหยัง เออ เตสน์ธรรมก่ะ เออ อ๋อ วันพูกอี่แม่จะเอาเตสน์ธรรมตวย มีก่อ เออ มีก่ะ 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 จะเอาธรรมหยัง ธรรมหาวิบากนั่นเนาะ อ๋อ ได้ ได้ วันพูกจะไปเตสน์หื้อจุตี้เน่อ บ่ใจ้ แม่จะไปซื้อก็ว่าท่านจะเอามาเจ้า อ๋อ เฮาเอาไปก่ะ เฮาก็เอาไป เออ เอาไปเตสน์หื้อก่ะ ท่านเอาไปเนาะ เจ้า เออ เจ้า เออ แล้วจะมาฉันข้าวบ้านแม่ก็ว่าจะ ถ้าจะบ่ตันวันพูกนี้จะไปเถิงก็ทำพิธี แล้วก็จะมีนัดช่วง 11 โมงตี้ร้านของอันโยมแม่ซอกุล ตี้ในเวียงหั้นน่ะแม่ ในเวียงเนี่ยแหละ เจ้า อ๋อ มาหาแม่ก่อนเน่อ ไปลืมนะ เจ้า สาธุแม่ เจ้า ไปลืมแก่เน่อ สาธุ สาธุ อ้าว เจริญ อ้าว 0869144259 0869144259 โทรมาแหมใหม่จากตังใด 4259 เอานี้เบอร์ใหม่แน่ จากตังใดเอ่ย จอมตองเจ้า โอ้ จอมตอง น้ำรัดจอมตอง ก็ว่าจอมตองบ่ได้ บ่ลังตี้พระธาตุก่ะ ก่อนจะเถิงน้ำรัดขวางเปาเจ้า อ๋อ ก่อนจะเถิงน้ำรัด อี่แม่หยังนี่ แม่บัวไหลจอมตอง ท่านอาจ๋ารย์บรรยงฮู้จักก่ะ โอ้ แม่บัวไหล เฮาเกยหันกั๋นแล้วก้า แม่บัวไหลนี่ เฮาคุ้นจื้ออยู่ เฮาคุ้นจื้ออยู่น่ะ เจ้า โอ้ แม่บ่ค่อยสบาย ไปไหนบ่ลุกบ่าเดี่ยวนี้น่ะ ข้าได้ปฏิทินท่านอาจ๋ารย์ แล้วก็เอาฝากแม่ดวงดีไว้ก็ได้นะ เจ้า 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 เดี๋ยวเฮาจะ เปิ้นก่ำลังฮู้จักกับแม่ก่ะ แม่ จะได้ดี แม่ดวงดีก่ะ ฮู้จักแม่ก่อ แม่บัวไหลนะครับ เปิ้นจะฮู้จักก่ะฮะ สันฝรั่ง เดี๋ยวเฮาจะอัน ก่อนเฮาจะไปอันตี้ปู๊น เฮาจะไปอันหาโยมแม่ดวงดี เฮาจะโทรหาอี่แม่ก่อนก็แล้วกั๋น เจ้า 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 แล้วกั๋นแม่จะเอาห้าเล่มนะ ห้าเล่มเนาะ สาธุแม่ เจ้า สาธุ สาธุ เจ้า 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 ขออนุโมทนากับท่านเน่อ ไปเข้ากรรมนะ โอ้ อนุโมทนาได้กั๋นกู้คนเน่อ ทุกท่านทุกคน เจ้า ได้ตวยกั๋น สาธุ ได้บุญตวยกั๋นหมด สาธุ สาธุแม่ สาธุ เจ้า บุญรักษาเจ้าแม่ เจ้า เอาแม่บัวไหล บันทึกกำ บันทึกกำ คนนี้แม่บัวไหล แม่บัวไหล แม่บัวไหล น้ำรัดจอมตอง โอ้ แม่จันเดือนใส ว่ายังใดอี่แม่ เจ้า โอ้ นึกว่าลืมกั๋นแล้ว บ่ปะกั๋นเมิน ตะวานี่บ่ได้ วันนี้ก็ไปแล้วเนาะ ไปโรงวัว โอ้ วันนี้มีงานหยังแม่ ก็งานทำบุญวันเกิดน่ะ ก็เปิ้น ท่านเปิ้นอายุ 96 ก่อนนะ โอ้ 96 ตี้ตะวานะกะ ตะวาหันหลวงปู่อุ่นนะกะ เออ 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 หลวงปู่อุ่นน่ะ ครูบาอุ่นนั่นน่ะ โอ้ เออ นั่น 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 ปู่หม่อน หลวงหม่อนอุ่น โอ้ ดีกะ ได้บุญอี่แม่ก็อายุยืนอย่างเปิ้นเน่อ เออ ถ้าอายุยืนแล้วก็ไปไหนก็ได้นี่ เอากะ อันกะ อธิษฐานกะ อธิษฐานอย่างอั้นกะ ขออายุยืนแล้วก็แข็งแรงอย่างอั้นกะ เออ อย่าตึงยืน อย่าตึงแข็งแรง อย่าทำบุญนัก อย่าเฮย ทำบุญนัก เออ ได้ เออ ได้ทำบุญกู้อย่างกู้ไปแล้ว วันพูกก็จะเดินทางไปนอนเหล่ามณฑา แหมว่าแม่ วันฮือจะไปแม่แจ่มตวยเปิ้นน่ะ อ๋อ จะไปอันเหล่าป่าตาดเนาะ แม่ไปดูแลครูบาอาจ๋ารย์เนาะ จ้วยเหลือเปิ้นไปกะ ตุ๊ลุงยองบ่ได้ไป ตุ๊ลุงว่า ต้านบ่หาไปลืมเน่อ ไปแตนผมกำเอวอะ ก็จะไป ดีละ ดีละ แม่ไปสองสามครั้งแล้วปุ้นนะ เจ้าแม่ เจ้า เป๋นมหาภักระค่ะ เออ นั่นน่ะ มหาภักระ มักภักระ ไอ้แม่ เออ อันมหาภักระ มักนะ มักภักระ นึ่งกับน้ำพริกเยียวอะ โอ้ อันนี้เปิ้นมักแก๋งนะ ไอ้แม่ แม่ย่าเปิ้นแก๋งลำ เปิ้นใส่ข่านะ เฮา รสชาติมันถูกปากอะ ใส่ข่าอ่อนนี่นะ ใจ้ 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 ข่าแก่ก่ะแม่ ถ้ามีจี่กุ๊กสำหรับเอาจี่กุ๊กใส่อะ โอ้ ใจ้ ใจ้ ถูกต้อง ถูกต้อง เหมาะ เหมาะ ลูก เดี๋ยวหมอมักอันกับน้ำพริกเยียว ถ้ามาเมื่อใดนี่ ปวดทุกมีไหนจะไปได้ไปเซาะมานึ่งไว้ โอ้ย เจ้า เจ้า วันพูกก็จะเข้าไปแล้ว เดี๋ยวปะกั๋นปุ้น ไอ้แม่ วันตี้ 10 11 ก็อยู่ตวยไอ้แม่ปุ้นน่ะเน่อ ปฏิบัติธรรมตี้อัน แน่นอน แน่นอน เหล่ามณฑา เจอกั๋นแน่นอน สาธุ เจ้า ไหว้สาเจ้า บุญฮักษา อายุ วัณโณ สุขัง พลัง เน่อแม่เน่อ เจ้า สาธุ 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 เอ้า ญาติโยม ช่วงนี้จะพักเบรกสักกำก่อนนะ อาตมาจะดื่มน้ำดื่มท่า ศรัทธาญาติโยมฟังเพลงไปก่อนสักเพลงหนึ่งเน่อ มา เจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา เจริญสุขเจริญธรรม ธรรมสวัสดี กับศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ในชั่วโมงตี้สองของรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วันนี้อาตมาภาพพระมหาสมชาติ ชาตปัญโญ ได้มีโอกาสมาจัดรายก๋านแตนครูบาอาจ๋ารย์ ซึ่งเมตตามอบหมายเวลามาหื้อบริหารจัดก๋านจัดรายก๋านแตน โดยท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านเครือข่ายคลื่นสีขาว ได้มอบเวลามาหื้อได้มาจัดรายก๋านปบปะกับศรัทธาญาติโยม อี่ป้ออี่แม่ในเครือข่ายคลื่นสีขาวของเฮา ในจังหวัดเจียงใหม่ของเฮาก็ฮับสัญญาณจากในตั๋วเมืองเนาะ ก็เป๋นวัดฝายหิน แล้วก็แถวสายใต้ของเฮาก็ตางสันป่าตอง ตางจอมตอง ตางน้ำลัดจอมตอง ตางแถวสายใต้นี้ ก็อีกสถานีนึ่งเนาะ หลายสถานี ศรัทธาญาติโยม อาตมาบอกจื้อเสียงสถานีบ่หมดบ่เสี้ยงเนาะ ก็ขอสุมาอภัยกับเจ้าของสถานีตุ๊กสถานีเนาะ ซึ่งวัดห้วยตองสักก็ดี แล้วก็อันสถานีบ้านทุ่งเรดิโอเนาะ ของแม่นงเนาะ ของครอบครัวของโยมแม่ โยมป้อ โยมป้ออะหยังก็ลืมละ อี่ป้อปะกั๋นจัดมันลืมจื้ออี่ป้อ จ๋ำได้ก็จื้ออี่แม่ แม่นง แล้วก็ตางอันเมืองฝางนี่ก็คือวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดมน้ำบ่อสวา เมตตาธรรมของหลวงปู่พระครูสุจิตตานุรักษ์นะ เจ้าของผู้อำนวยการนะ จัดการทุกสิ่งทุกอย่างของสถานีวิทยุคณะสงฆ์อำเภอฝาง หลวงปู่ก็เมตตาออกสัญญาณ รับสัญญาณ เชื่อมสัญญาณไปในช่วงนี้เหมือนกั๋น ตางเวียงป่าเป้าน่าจะยังบ่ได้เชื่อมสัญญาณในช่วงหัวค่ำ ในช่วงต๋อนบ่ายนี้เตื้อ แล้วก็ตางลำปางเนาะ ตางลำปางนี้ก็คงจะเป๋นรายก๋านอื่นอยู่ในช่วงนี้ บ่ฮู้ว่าจะเกาะสัญญาณจากตางเพจไปก่อ แต่ถ้าเกาะสัญญาณไปจะมีตางลำปางเปิ้นโทรมา อันนี้แสดงว่าบ่ได้เกาะสัญญาณไปเนาะ ก็เลยบ่ได้ยินเสียงตางลำปางตี้โทรมา ตางปี้น้องตางเมืองฝางก็มาโทรมาหลายต้านตะกี้เนาะ ต๋อนช่วงชั่วโมงแรกนั้น ก็มีโยมแม่ตี้โทรมาจากเมืองฝางเนาะ โยมแม่ตี้โทรมาจากเมืองฝางหลายต้านตวยกั๋น โยมแม่สีทอน อยู่ก็ อันนี้แม่สีทอนนี้ อันชัยปราการเนาะ แม่สีทอนนี้อยู่ชัยปราการ อยู่ชัยปราการเนาะ แม่สีทอนนี้อยู่ชัยปราการ โอ้ อันนี้จะบันทึกของใผบ่ฮู้นะ ยกเลิกก๋านบันทึก บ่ฮู้จื้อใผเตื้อ อ๋อ โอเค โยมแม่บัวไหล โอ้ โยมแม่บัวไหลหลังมอแม่โจ้ ตะกี้โทรมา บ่ตันฮับกำเน่อ โยมแม่เน่อ กะเดี่ยวชั่วโมงหลังแม่ไปโทรเนาะ โยมแม่บัวไหลหลังมอแม่โจ้ ตะกี้นี้โยมแม่ตี้โทรมาตะกี้นี้ฮู้สึกว่าจะเป๋นอัน จะเป๋นตี้อันจอมตองเนาะ ตี้เป๋นตี้จอมตองเนาะ แก้ไขกำก่อน แก้ไข โยมแม่ตี้จอมตอง จอมตอง ปฏิทินอีกก็แล้วกั๋น ปฏิทิน ปฏิทิน จอมทอง เออ อันนี้เปิ้นอันติดต่ออยากได้ปฏิทิน จะลืมจื้ออี่แม่ไปละ เออ ได้ละ ได้ละ อ้าว เรียบร้อย ชั่วโมงตี้สองมาปบปะกั๋นเนาะ ปบปะกั๋นในชั่วโมงตี้สองแหม 1 ชั่วโมงตวยกั๋น ในต้นชั่วโมงนี้ก็จะได้นำสารธรรมมาอู้มาจ๋ากับศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย แล้วก็ช่วงต๊ายๆ ของรายก๋านเนาะ อี่แม่ว่าอย่างใด อี่แม่ว่าอย่างใดบ่ฮู้นะ บ่ลังเสียงบ่ดีแหมกะเนาะ น่าจะดีแล้ว ปฏิทินอีกก่อนแล้วกั๋น โยมแม่ ปฏิทิน ปฏิทิน โยมแม่จะ จอมทอง อ่ะ อันนี้เปิ้นนั้นติดต่ออยากได้ปฏิทิน จะลืมจื้ออี่แม่ไปละ อ่านเนอะ ท่านพระ ป้อหนานบุญทาจากแม่ทะ แม่บุญปั๋น บ้านป่าเหียง โอ้ แม่บุญปั๋นป่าเหียง ห้วยงูใน ฝางตะกี้ ได้โทรมาจ๋ำอั้น แม่บุญปั๋นเนาะ ป่าเหียง ห้วยงูใน อันนี้ก็เป๋นญาติโยมตี้เหนียวแน่นเหมือนกั๋น ในก๋านทำบุญทำกุศลตวยกั๋น มีทีมงานของเปิ้น โอ้โห ใส่ชุดงาม ชุดหม้อห้อมเหมือนกั๋นหมด อนุรักษ์ผ้าพื้นเมืองของเฮา โยมแม่บุญปั๋นป่าเหียงเนาะ บ้านห้วยงูใน ฝาง แล้วก็โยมแม่ศรีธร ชัยปราการ โยมแม่แก้ว กันทวัง หมู่ 11 ขวางเปา อันนี้บ่ได้ฮับนะ แต่ว่าอี่แม่โทรมาแล้ว แม่ดวงดี นารัตนะ แม่มริวัลย์ พิเคราะห์งาน แม่อมร บรรทาดอยข้าง บรรทาละปูน โยมแม่นิตยา บ้านแจงหัวลิน ลำปาง โยมแม่ตะกี้ โยมแม่ไหลเนาะ ถ้าจะแม่ไหลนี่แหละ ตี้อันอู้เรื่องปฏิทิน อี่แม่จะเอาห้าแผ่นนะเอียะ เปิ้นอยู่จอมตองเนาะ แล้วก็โยมแม่จันทร์เรือนใส แล้วก็สุดท้ายบ่ตันฮับกำก็คือ โยมแม่บัวไหลหลังมอแม่โจ้ กะเดี่ยวถ้าต๋อนต๊ายๆ 16 นาฬิกา 45 นาที โยมแม่บัวไหลรอเลยเนาะ กดมาเลย เดี๋ยวจะฮับอี่แม่เนาะ เอาละ ศรัทธาญาติโยม เท่าตี้อาตมาได้มาอยู่กับเครือข่ายคลื่นสีขาวก็ได้รับความเมตตาจากครูบาอาจ๋ารย์ จากศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้เป๋นแฟนรายก๋าน ธรรมบ่มีสิ่งตี้เป๋นประโยชน์มาฝากมาแบ่งมาปั๋น 1 ชั่วโมงผ่านไป 1 ชั่วโมงผ่านไป ฮับกับโทรศัพท์เหียเอียะ มันก็บ่เกิดประโยชน์กั๋นกับอี่ป้ออี่แม่ตังหลาย ก็อาศัยว่าตังครูบาอาจ๋ารย์เปิ้นสร้างเบ้าสร้างแบบหื้อหมู่เฮาตังหลาย หื้ออาตมาภาพเนี้ยได้ปฏิบัติต๋ามฮีตฮอยตี้ครูบาอาจ๋ารย์เปิ้นทำกั๋น ก็คือต้นชั่วโมงนี้ นำสารธรรมมาแบ่งปั๋นกับศรัทธาก่อน จะเป๋นอะหยังก็แล้วแต่ แล้วแต่ทุกคนตี้สามารถจะนำมาแบ่งปั๋นกับศรัทธาญาติโยมได้ ช่วงท้ายๆ ก็จะเป๋นก๋านฮับโทรศัพท์เนาะ ก็เข้าใจ๋กั๋นต๋ามนี้ วันนี้ศรัทธาญาติโยม เนื่องจากช่วงตี้ผ่านมา อาตมาได้ไปปฏิบัติธรรม ได้ไปชำระศีล ได้เข้าไปปริวาสกรรม ได้ประโยชน์ในก๋านปฏิบัติธรรมของตั๋วเก่า แล้วก็ได้ในเรื่องของอานิสงส์ของก๋านฮักษาศีลเนี่ย วันนี้ก็เลยอยากจะได้มาอู้มาแบ่งมาปั๋นกับศรัทธาญาติโยมตังหลายเนาะ บัณฑิตตังหลายเปิ้นกล่าวว่าศีลนั้นศรัทธาเป๋นเบื้องต้น ศีลเป๋นตี้ตั้ง ศีลเป๋นบ่อเกิดแห่งคุณงามความดีตังหลาย และศีลนี้เป๋นประธานของธรรมทั้งปวง ศรัทธาญาติโยม เป๋นเบื้องต้น เป๋นตี้ตั้ง เป๋นบ่อเกิดแห่งคุณงามความดีตังหลาย แล้วก็ป๋ายบ่ปอเป๋นประธานของธรรมทั้งปวง ศรัทธาญาติโยม อี่ป้ออี่แม่คงเกยได้ยินเนาะ ศีล สมาธิ ปัญญาเนี่ย ธรรมตี้จะทำหื้อคนบรรลุธรรมหรือก๋านปฏิบัติในพุทธศาสนา มีเบื้องต้นก็คือสิ่งตี้เป๋นเบื้องต้นคือศีลนะศรัทธา เปิ้นบ่ได้อู้ทานก่อนนะ จะมีกำว่าศีล สมาธิ และปัญญา ทานนั้นคือเป๋นกุศโลบายในก๋านตี้จะทำหื้อเฮาฮู้จักเสียสละ ฮู้จักเสียสละ ฮู้จักละความหันแก่ตั๋ว ศีล สมาธิ ปัญญา อันนี้คือก้อนเส้าสามก้อนของพระพุทธศาสนา ของคำสอนของพระพุทธเจ้า ได้เอ่ย ได้เอื้อน ได้เตือน ได้บอกหื้อพุทธศาสนิกชนตังหลายว่า สิ่งตี้เป๋นหลักก๋านสำคัญของตางพระพุทธศาสนา พระพุทธองค์ได้ตรัสเถิงศีล ความเป๋นปกติตางร่างกาย แล้วก็ความเป๋นปกติตางจิตใจ๋ก็คือสมาธิ แล้วก็ทำหื้อเกิดปัญญา ศีลสมาธิส่งหื้อเกิดปัญญา ปัญญาทำหื้อคนทำศีลหื้อบริสุทธิ์ ทำสมาธิหื้อเกิดขึ้นสูงขึ้นไป ก็ทำหื้อมีปัญญาจั๊นสูงขึ้นไป เป๋นสิ่งตี้เกี่ยวเนื่อง เป๋นห่วงโซ่แห่งธรรมของพระสัมมาสัมพุทธเจ้า ศีลจึงเป๋นเบื้องต้น ศรัทธา ศีลจึงเป๋นเกาะบ่อเกิด ศีลจึงเป๋นตี้ตั้งแห่งคุณงามความดีตังหลาย อะหยังก็แล้วแต่ตี้ถือว่าเป๋นคุณงามความดีเริ่มต้นจากศีลตังนั้น ศรัทธา ถ้าบ่ปฏิบัติศีล ถ้าบ่มีศีล คุณงามความดีตังหลายก็คงเกิดขึ้นบ่ได้ เพราะฉะนั้นคุณงามความดีตังหลายจะเกิดขึ้นได้เนี้ย สิ่งตี้เป๋นเบื้องต้นก็คือศีลเท่านั้นตี้จะเป๋นเบื้องต้น เริ่มแรกเป๋นสิ่งตี้ก่อตั้ง เป๋นสิ่งตี้จะต้องมีก่อน นั้นก็คือศีล ศรัทธา ศีลจึงเป๋นเบื้องต้น ศีลจึงเป๋นตี้ตั้ง ศีลจึงเป๋นบ่อเกิดแห่งคุณงามความดีตังหลาย อันว่าคุณงามความดี ศรัทธาญาติโยม อี่ป้ออี่แม่เข้าใจ๋กั๋นว่าอย่างใด คุณงามความดีก็คือสิ่งตี้ทำไปแล้ว สิ่งตี้เกิดขึ้นแล้ว ทำหื้อคนตังหลายมีความสุขอกสุขใจ๋ อย่างเฮาฮักษาศีลนี้ โอ้ เฮาบ่ได้ฆ่าสัตว์ เฮาบ่ได้ลักทรัพย์ เฮาบ่ได้ประพฤติผิดลูกผิดเมียใผ เฮาบ่ได้ไปดื่มสุราเมรัย ทำหื้อสติ สัมปชัญญะปัญญาของเฮาได้เสื่อมได้ต่ำลงไปนั้น เฮาฮักษาศีลอย่างอี้นั้น อานิสงส์มันเกิดขึ้นกับเฮาลูก ฮักษาศีลข้อแรกนี้ ข้อก๋านบ่ฆ่าสัตว์ บ่ฆ่าสัตว์ตัดชีวิต มีเมตตากรุณาต่อสรรพสัตว์ตังหลาย คนเฮาสัตว์ บ่ว่าสัตว์อะหยังก็แล้วแต่ สิ่งมีชีวิตตังหลายล้วนแต่เกลียดก๋านข่มเหงคะเนงร้าย เกลียดก๋านหรือว่าบ่ชอบเนาะ บ่ชอบใผมารังแก กลัวก๋านตี้จะถูกรังแก กลัวก๋านตี้จะถูกฆ่า กลัวก๋านตี้จะถูกเบียดเบียน สรรพสิ่งตังหลาย สัตว์ สิ่งหิ่งห้อย สัตว์น้อย สัตว์ใหญ่ มนุษย์มนา ห่วงชีวิตของตั๋วเก่า ฮักชีวิตของตั๋วเก่า บ่อยากหื้อใผมาทำลายเบียดเบียน ถ้าเฮาผิดศีลข้อตี้หนึ่ง ไปทำลาย ไปเบียดเบียนชีวิตคนอื่น ก็เป๋นช่องตางตี้จะทำลายตั๋วเก่าของเฮาตวย คือทำหื้อตั๋วเก่าของเฮานั้นเป๋นคนตี้บ่มีคุณงาม บ่มีความดีไปหื้อใผได้ชื่นชมปู๋จา ศรัทธา ก๋านทำลายชีวิตคนอื่น คนตี้ฆ่าสัตว์ตัดชีวิต คนตี้โมโหโกธา คนตี้ขี้โขดขี้เกียจ ใผก็บ่อยากจะอยู่ใก้ ศรัทธา พอคนบ่อยากอยู่ใก้ คือคนตี้มีจิตใจ๋โหดร้าย มีจิตใจ๋หยาบกระด้างนั้น ก็คือคนตี้บ่มีศีล คนตี้บ่มีศีลนี่ผิวพรรณวรรณะก็หม่นหมองนะ ศรัทธา เฮาจะสังเกตหันว่าคนเฮานี่ โอ้ เกิดมานี่มันบ่ค่อยเหมือนกั๋นเนาะ เกิดมาบางพ่องนี่มีผิวพรรณซามอี้นะ ผิวพรรณซามก็ผิวหยาบกระด้างอะหยังต่างๆ อย่างอี้เป๋นต้น ศรัทธา ทำไมเป๋นอย่างอั้น ตางอย่างธรรมมหาวิบากก็ดี ธรรมอะหยังต่างๆ ตี้เปิ้นกล่าวไว้ ก็ย้อนว่าวิบากกรรมเก่าอะ เป๋นคนตี้ชอบฆ่าสัตว์ตัดชีวิต ชอบเบียดเบียนสัตว์ เลยทำหื้อเกิดมาในภาวะจาตินี้ เป๋นคนตี้มีผิวพรรณวรรณะหม่นหมอง เป๋นคนตี้บ่มีความผ่องใส เป๋นคนขี้โลภนะ อันนี้ก็เกิดจากสาเหตุตี้บ่ได้สร้างสมคุณงามความดีไว้ เป๋นคนตี้สร้างแต่สิ่งตี้มันบ่ใจ้คุณงาม มันบ่ใจ้ความดี มันเป๋นสิ่งตี้ไปรังแกคนอื่น เบียดเบียนผู้อื่น ศีลข้อตี้หนึ่งนี้ ศรัทธา สำคัญ ข้ออื่นๆ เหรอ โอ้ ก็สำคัญเหมือนกั๋น ทุกคนมีของตี้ฮัก ของตี้ชอบใจ๋ บางคนกว่าจะได้ทรัพย์สินเงินทองมาเนี่ย โอ้ เป๋นของตี้ยาก กว่าจะได้มา กว่าจะได้เก็บสะสมมา ทีละเล็กละน้อย ทีละบาท ทีละสตางค์ ทีละสลึง 50 เป๋นร้อย เป๋นปัน เป๋นหมื่น เป๋นแสน เออ วันดีคืนดี มีคดมีโกง มีคนมาลัก มีคนมาขโมย มีคนมาแย่งมาชิงไป เปิ้นจะมีความฮู้สึกจาใด ศรัทธา เปิ้นก็ได้ฮับความตุ๊กอกตุ๊กใจ๋ บางครั้งบางทีเงินนั้นปัจจัยนั้นตี้มีอยู่นั้น เปิ้นต้องก๋านเอามา ซื้อตี้ซื้อหน สร้างฐานะหลักฐาน เอามาส่งลูกส่งหลาน ไปฮ่ำไปเฮียน บางคนบางครั้งบางทีเก็บไว้เพื่อจะเป๋นก้ารักษาพยาบาลตั๋วเก่า โดนคดโดนโกง โดนลักโดนขโมยไปเหีย เอี้ย โอ้ ก็ได้ฮับความลำบากตุ๊กอกตุ๊กใจ๋ ไปลักไปขโมยของเปิ้นมา โอ้ เฮาได้กิ๋นอิ่มนอนหลับ แต่คนตี้โดนลักโดนขโมยเป๋นหนี้เป๋นสิน เป๋นตุ๊กเป๋นยาก บางคน โอ้ เก็บเงินเก็บทองมาตลอดชีวิต ได้เงินบ่ากี่หมื่นกี่แสน เปิ้นโกงไปเหีย น้อยอกน้อยใจ๋ เป๋นเวรเป๋นกรรมอย่างเฮา แต่ว่าไปฆ่าตั๋วต๋าย ศรัทธาญาติโยม เริ่มต้นจากตรงไหน เริ่มต้นจากก๋านตี้เฮาไปฉกชิงวิ่งราว ไปแย่งไปทรัพย์สมบัติของเปิ้น ไปลักขโมยเปิ้นมา ทำหื้อเปิ้นกึ๊ดสั้น กึ๊ดเบาเอาสั้น กึ๊ดบั่นตั๋วเก่าต๋ายไปเหีย ก็เท่ากับว่าโต้ษตี้มีกับเฮาซ้ำหนักเพิ่มขึ้น ศรัทธา เท่ากับเฮาเป๋นเหตุตี้ทำหื้อคนอื่นได้ฆ่าตั๋วต๋าย ได้เสี้ยงชีวิตไปจากก๋านกระทำของเฮา เปิ้นเถิงหื้อระวัง ข้อตี้นึ่ง หื้อระวังว่า โอ้ อันห้ามฆ่าสัตว์ตัดชีวิต เพราะก๋านฆ่าสัตว์ตัดชีวิตนี้ ทุกชีวิตเปิ้นฮักชีวิตตั๋วเก่า ถ้าเฮาไปทำลายชีวิตของเปิ้น เท่ากับว่าเฮาก็ไปทำลายความสงบสุขของเปิ้น นี่ เปิ้นห้าม ข้อตี้สองก็ห้ามเรื่องของทรัพย์สิน บ่ดีไปฉกชิงวิ่งเอาของคนอื่น โดยเฉพาะพระสงฆ์ ศรัทธา พระสงฆ์นี่ถือว่าข้อตี้นึ่งนะ ข้อตี้นึ่งของพระสงฆ์คือ ถ้าพระสงฆ์จะขาดจากความเป๋นภิกษุนี่ มีอยู่สี่อย่างด้วยกั๋น อย่างตี้นึ่งคือฆ่าสัตว์เนี่ย ฆ่าสัตว์ก็คือฆ่ามนุษย์ ฆ่ามนุษย์เนี่ยถือว่าเป๋นสัตว์ประเสริฐ สัตว์ตี้สูงสุดแล้ว ถ้าภิกษุรูปใดไปฆ่าเปิ้น ไปฆ่าไปแก๋งเปิ้น จะเป๋นฆ่าโดยตั๋วเอง ทำร้ายโดยตั๋วเองก็ต๋าม หรือว่าไปเป๋นผู้จ้างวาน ไปเป๋นผู้แสวงหาอาวุธยุทโธปกรณ์มาหื้อคนเปิ้นได้ฆ่าได้บั่น ได้หั่นชีวิตของกั๋นและกั๋นเนี่ย ก็ถือว่าบุคคลนั้นขาดจากความเป๋นภิกษุ นี่ ศรัทธา สองอย่างแล้วนะ ศีลข้อตี้นึ่งสำหรับฆราวาสก็คือห้ามฆ่าสัตว์ตัดชีวิต ตองพระสงฆ์ก็คือห้ามฆ่ามนุษย์ ถ้าฆ่ามนุษย์ก็ถือว่าขาดจากความเป๋นภิกษุ ข้อตี้สองนะ ถ้าลักทรัพย์เกิน 1 มาสกนะ 1 มาสกนี้ตี๋ความหมายว่า 1 บาทในสมัยก่อนนั้น แต่สมัยนี้ถ้าอู้เถิงตี๋ก้าตี๋ราคาประมาณ 100 บาท ถ้าภิกษุรูปใดก็แล้วแต่นี่ยักยอกทรัพย์ ลักทรัพย์ มีเจตนาเอาทรัพย์สินของคนอื่นนะ มา 1 กหาปณะ เท่ากับว่าขาดจากความเป๋นภิกษุ นี่ สองข้อ ข้อตี้นึ่งของฆราวาส ข้อตี้นึ่งของพระสงฆ์ ข้อตี้สองของฆราวาส ข้อตี้สองของพระสงฆ์ ของพระสงฆ์นี้โต้ษรุนแรง ศรัทธา อย่างศรัทธาญาติโยมอาจจะไปลักจกของเปิ้นก็ดูว่าลักนักลักน้อย แต่พระสงฆ์นี้ลักแค่บาท 1 มาสกเนี่ยขาดจากความเป๋นภิกษุ นุ่งเหลืองห่มเหลืองอยู่ก็จ้างเต๊อะ แต่ว่าคุณธรรมบ่มีแล้ว ขาดจากความเป๋นภิกษุไปเสียแล้ว อย่างเอี้ย ข้อตี้สามของฆราวาสญาติโยม ศีลข้อตี้สามก็คือห้ามประพฤติผิดในกาม ในกามก็คือของรักของชอบใจ๋ของคนอื่น เป๋นลูกเป๋นเมียเปิ้นก็ดี ศรัทธาญาติโยม เป๋นสามีของคนอื่นก็ดี เฮาไปแย่งไปชิงเอาของเปิ้นมา ของใผใผก็ฮัก ศรัทธาญาติโยม ถ้าเฮาเอาของเปิ้นมาครอบมาครอง มันก็สร้างปัญหาความทุกข์อกทุกข์ใจ๋หื้อกับครอบครัวเปิ้น ตนตั๋วของเฮาก็ โอ้ บ่มีสง่าราศี ทำหื้อเป๋นคนตี้ถูกสังคมรังเกียจ ไปตี้ไหนก็ เออ อีน้องนี้นะ เออ มันไปทำลายชีวิตครอบครัวคนนั้นคนนี้ บางครั้งมันก็เป๋นเวรเป๋นกรรมนะ ศรัทธาญาติโยม มันกลับเป๋นเหมือนกับก๋านสร้างเวรสร้างกรรมหื้อตั๋วเก่าตวย หื้อครอบครัวของคนอื่นตวย อันนี้ก็เป๋นเรื่องตี้น่าเป๋นห่วง ก็เป๋นเรื่องตี้ผิดศีลผิดธรรม เมื่อผิดศีลแล้วมันก็ผิดธรรมไปในตั๋วหั้นนะ ศรัทธา ในเรื่องของข้อตี้สามนี้ ถ้าเป๋นพระสงฆ์องค์สังฆเจ้าก็คือไปเสพเมถุน เสพเมถุนกับคนก็จ้าง กับสัตว์ก็จ้าง แม้กระทั่งศพตี้ต๋ายไปแล้วเนี่ย ศรัทธา เออ ก็ยังถือว่าเป๋นก๋านผิดในขั้นปาราชิกขาดจากความเป๋นภิกษุ นี่ ภิกษุเสพเมถุนถือว่าเป๋นปาราชิกนะ แล้วก็ข้อตี้สี่ก็คือก๋านมุสาวาท มุสาวาท กล่าวมุสาวาท มุสาวาทกะ ความจริงแล้วตี๋ความไปเถิงก๋านพูดจาส่อเสียดหื้อร้ายคนอื่น เรื่องบ่มีแป๋งใส่ เรื่องบ่ใหญ่แป๋งเอาเอี้ย ไปจุไปล่าย ไปหลอกไปลวงเปิ้น ไปโกหกหลอกลวงเปิ้น เอากำเท็จไปอู้ไปจ๋า อันนี้ก็ถือว่าเป๋นฆราวาสญาติโยมก็ผิดศีล สร้างความเสียหายหื้อตั๋วเก่า สร้างความเป๋นผู้ตี้บ่น่าเจื้อถือ ในของตางพระภิกษุ เป๋นศีลอีกข้อนึ่งของพระภิกษุ กล่าวอวดอุตริมนุสธรรมนะ อุตริมนุสธรรม ธรรมตี้บ่มีในต๋น อวดอุตริว่ามี ศรัทธาญาติโยม อย่างอี้ก็ขาดจากความเป๋นภิกษุ อันนี้ถือว่าหนักนะ หลักธรรมตางพระพุทธศาสนา พระวินัยของพระพุทธเจ้าก็อ้างอิงจากศีลห้าของฆราวาสญาติโยม ของฆราวาสญาติโยมผิดศีลห้าข้อ ข้อตี้นึ่งห้ามฆ่าสัตว์ ข้อตี้สองห้ามลักทรัพย์ ห้ามประพฤติผิดในกาม ห้ามกล่าวมุสาวาท พูดจ๋ามุสาวาท โกหกหลอกลวง แล้วก็ข้อตี้ห้า ห้ามดื่มสุราเมรัย ของพระสงฆ์องค์สังฆเจ้านี้ สี่ข้อนี้ถือว่าเป๋นหลักหนักนะ แต่ว่าสำหรับสุราเมรัยของพระสงฆ์นั้น บ่ได้ระบุบัญญัติไว้ว่า ถ้าดื่มสุราเมรัยนี้จะขนาดไหนนะ โลกาวัชชะ โลกติเตียน ในข้อธรรมก็บ่ได้ว่าพระภิกษุดื่มสุราปาราชิกอี้บ่มีนะ มันมีแต่สี่ข้อเต้าอั้น แต่ทีนี้ถ้าใผก็ต๋าม มันมีโอกาสเนาะ ถ้าดื่มสุราเมรัย พระภิกษุมันก็ขาดความเหมาะสม บ่เหมาะสมตี้จะไปทำอย่างอั้น ก็ก๋ายเป๋นสิ่งตี้พระภิกษุตังหลายตี้เปิ้นบวชมา เปิ้นก็ คือส่วนใหญ่ก็บ่มีเนาะ จะมากิ๋นเหล้ากิ๋นยา มันเป๋นเรื่องของฆราวาส ทำหื้อเกิดความเสียหาย หื้อกับตั๋วเก่า หื้อกับวงก๋านสงฆ์ ใผทำ ใผประพฤติไปแล้ว โลกาวัชชะ โลกติเตียน สุดท้าย บางครั้งบางทีตางกฎหมายเปิ้นก็จับสึกขาลาเพศไป พระสงฆ์องค์ข้าเจ้าบางต๋นเนี่ย เอาเป๋นผู้ซ่องสุมสมุนตี้บ่ดี ไปคบคนตี้บ่ดี ไปคบคนพาล คบขยม คบอะหยัง หรือว่าเป๋นหัวหน้าแก๊งด้วยซ้ำไป ในเรื่องสุราเมรัย ในเรื่องของยาเสพติด ก็โดนจับไปหลายๆ ศรัทธา อันนี้กฎหมายบ่ไว้ กฎหมายตางโลกบ่ไว้ ถ้ากฎหมายตางโลกบอกว่าอันนี้บ่ได้แล้ว ปาราชิก มันกฎหมายตางธรรมเนี่ยบ่ได้ แต่กฎหมายตางโลก ถ้าผิดกฎหมายตางโลกก็ถือว่ากฎหมายตางธรรมก็สอดรับกั๋นเหมือนกั๋น ปาราชิกสี่ ทีนี้ในเรื่องของปาราชิกนี่ใผผิดก็ขาดจากความเป๋นภิกษุไปเลยนะศรัทธา เถิงว่า เอาอย่างง่ายๆ ว่า สมมุติเฮาลักทรัพย์เนี่ย ลักทรัพย์เปิ้นมา แย่งชิงของเปิ้นมา เกินอันหนึ่งมาสกไปแล้วเนี่ย บ่มีใผฮู้ก็ต๋าม แต่เฮาฮู้ดี เฮามีเจตนาทำอย่างอั้นจริง เฮาก็ขาดจากความเป๋นภิกษุไปเลย เถิงจะนุ่งเหลืองห่มเหลืองอยู่ก็ต๋ามเต๊อะ ศรัทธาญาติโยม อันเนี้ยกฎหมายของตางพระของเฮานี่นะ มันถือว่ารุนแรง ฉะนั้นใผตี้เป๋นพระสงฆ์องค์สังฆเจ้าไปยุ่งเกี่ยวกับเรื่องเงินเงินทองทองก็อันตราย ศรัทธา ได้มาโดยชอบประกอบโดยธรรมก็บ่มีปัญหาหยัง เปิ้นถวายด้วยความบริสุทธิ์ใจ๋มาเยียะมาสร้างมาเยียะมาทำแต๊บ่เป๋นปัญหาหยัง แต่ตั้งใจ๋ลักจกเปิ้นแต๊ๆ เนี่ย บ่ว่าเป๋นเรื่องอะหยัง บ่ใจ้นับตี้เงินตี้ทองอย่างเดียวนะ นับทุกสิ่งทุกอย่าง เข้าของเงินคำของเปิ้นทุกอย่าง ตี๋ราคาแล้วเกินหนึ่งมาสกก็เท่ากับว่าปาราชิก นี่ ศรัทธาอี่ป้ออี่แม่ตังหลาย ส่วนของพระสงฆ์ถ้าปาราชิกขาดจากความเป๋นภิกษุนี่ บวชอยู่ก็จ้างบ่ถือว่าเป๋นภิกษุ นี่คือคำของพระพุทธเจ้า เถิงจะบวชอยู่ทนโท่อยู่หั้น ก็บ่ใจ้เป๋นพระพุทธเจ้า เป๋นเหมือนกับคฤหัสถ์เนี่ย แต่งตั๋วเลียนแบบพระสงฆ์บ่ได้เนี่ย คือสิ่งตี้ต้องระมัดระวังขนาดนัก พระสงฆ์นี้มีโอกาสผิดพลาดในเรื่องศีล แล้วก็ศีลมันมีนักนะศรัทธา ศีลฆราวาสญาติโยมเนี่ย ศีลห้าเป๋นศีลปกตินี่ก็เป๋นของหายากอยู่แล้วนะ เขาบอก คนตังหลายบอกว่าศีลนี้บ่ใจ้ว่า โอ้ ศีลของพระพุทธเจ้านี้นะ บ่ใจ้ว่าทุกคนเนี่ยเกิดมาแล้วจะได้พบหันพระพุทธเจ้า แล้วก็ได้มาฮักษาศีลแบบนี้นะศรัทธา บางยุคบางสมัยบางช่วงนี้บ่มีนักปราชญ์ราชเมธี บ่มีพระพุทธเจ้า พระสัมมาสัมพุทธเจ้ามาเกิดในภัททกัปนั้นเลยก็มี เป๋นสุญญกัป เ ป๋นกัปตี้บ่มีพระพุทธเจ้า บ่มีกำสอนเรื่องของศีล ศีลห้าบ่มีบัญญัติอยู่ แต่หมู่เฮานี้ถือว่าโชคดีได้เกิดมาพบกับข้อบัญญัติในเรื่องของศีลห้าประก๋านนี้ ศีลห้าประก๋านนี้ครอบคลุมหมดศรัทธา เป๋นของวิเศษ เป๋นของดี เป๋นสำเภาแก้ว สำเภาคำ ตี้จะทำหื้อมนุษย์ของเฮาเนี่ย จากคนธรรมดานี้ก๋ายไปเป๋นเตวดา ก๋ายไปเป๋นพระอริยบุคคลชั้นต่างๆ ก็เริ่มจากศีล ศีลฆราวาสนี้บ่ใจ้ธรรมดาเน่อศรัทธา ศีลห้าข้อนี้นะ ศรัทธาอี่ป้ออี่แม่ลองกึ๊ดผ่อเต๊อะ มันครอบคลุมไปหมดนะ ห้ามฆ่าสัตว์ข้อตี้หนึ่งนี้ มันรวมไปเถิงก๋านเบียดเบียน ก๋านรังแก ก๋านหื้อร้าย ทำร้าย ก๋านกักขังหน่วงเหนี่ยวชีวิตสัตว์อื่นคนอื่นนี่ ถือว่าอยู่ในศีลข้อนี้หมดนะ บ่ได้หมายความว่าแค่ฆ่าอย่างเดียว หมายความว่าก๋านทำร้าย ทำลายรังแกเปิ้น ตังกายกรรม วจีกรรม มโนกรรมเนี่ย ตังกายกรรมก็คือก๋านฆ่า ก๋านทำร้าย ก๋านบุบ ก๋านตี๋ ก๋านเบียดเบียน ก๋านรังแก นี่ กายกรรม วจีกรรมก็คือก๋านมุสาวาท ก๋านโกหกหลอกลวง มุสาวาท ก๋านดุด่า ก๋านทิ่มแทงคนอื่น โดยกำอู้กำจ๋า ก็ถือว่าเป๋นก๋านเบียดเบียนอย่างนึ่งเหมือนกั๋นนะ เถิงบ่ได้ฆ่าแต่เบียดเบียนโดยกำอู้ เบียดเบียนทำหื้อคนอื่นเนี่ย โอ้ ดูถูกเหยียดหยาม ไปว่าร้ายกล่าวร้ายหื้อร้ายเปิ้น เปิ้นทนบ่ได้ ทนต่อก๋านตี้เฮาว่าร้ายหยังกล่าวร้ายเปิ้นบ่ได้ ทนกับก๋านตี้เฮาใส่ความเปิ้นบ่ได้ บางคนใส่ร้ายป้ายสีคนดีคนนึ่ง ก๋ายเป๋น ทำหื้อสังคมตระหน้าว่าเป๋นคนบ่ดี เปิ้นบ่ได้ขี้ลักขี้จก เปิ้นบ่ได้เยียะอันนั้นอันนี้ แต่ว่าสร้างหลักฐานเท็จ ทำหื้อคนนั้นเถิงแก่ชีวิตไปเนี่ย อันนี้ก็เหมือนกับก๋านฆ่าเหมือนกั๋น ศรัทธา บ่ต่างกับก๋านฆ่า ก๋านบุบ ก๋านตี๋ ก็เท่ากับว่าผิดศีลอย่างเอี้ยนะ ศีลของฆราวาสญาติโยม ถ้าเฮาศีลเฮาผิดไปแล้ว เฮาขอได้ ขอได้แหมใหม่ ไปปะตุ๊เจ้า หรือว่าไปอธิษฐานเองก็ได้ ศรัทธาญาติโยม ศีลนี้เป๋นของสำคัญ เป๋นของวิเศษนะ ตี้อาตมาว่าตะกี้ก็ศีลเป๋นเบื้องต้น ศีลเป๋นตี้ตั้ง ศีลเป๋นบ่อเกิดแห่งคุณงามความดีตังหลาย และเป๋นประธานแห่งธรรมทั้งปวง บุคคลใดชำระศีลหื้อบริสุทธิ์แล้ว จะเป๋นเหตุหื้อเว้นจากความทุจริต จิตใจ๋จะร่าเริง จิตจะร่าเริงแจ่มใส และเป๋นท่ายังลงแห่งมหาสมุทรคือพระนิพพาน ดังนั้น จึงขอหื้อศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เฒ่าแก่ตังหลาย จุ่งภาคภูมิใจ๋ในตั๋วเก่าตี้เฮาได้เกิดมาเป๋นชาวพุทธ ได้พบกับพระพุทธศาสนา ได้มีโอกาสมาปฏิบัติธรรม ได้ฮักษาศีล ศีลห้าในเบื้องต้น หลายคนหลายต้าน มีโอกาสฮักษาศีลในระดับสูงขึ้นมา มีศีลแปด ความจริงศีลแปดนี่สำคัญนะ คนตี้มีบุญตังหลายในอดีต นักปราชญ์ราชบัณฑิตตังหลาย ตี้ผ่านมาเนาะ ปู่ย่าตายาย คนเฒ่าคนแก่ ปู่ต๋าน้าลุงในสมัยก่อนเนี่ย เปิ้นถือเอาอันอุโบสถศีลตวยนะ 15 ค่ำ เปิ้น องค์ของอุโบสถศีลมีแปดประก๋าน เปิ้นก็สมาทานตั้งแต่เจ๊านะ ก็เปิ้นก็จะเยียะอย่างตุ๊เจ้าเนี่ย ศรัทธาญาติโยม ก็เถิงเวลาตี้เลยเที่ยงไปแล้ว เปิ้นก็จะบ่กิ๋นข้าวแล้ว กิ๋นข้าวแล้ว ของเคี้ยวของฉัน ของขบเคี้ยวอย่างต่างๆ ก็จะบ่กิ๋น บ่บริโภคแล้ว บ่นอนในเตียงตั่งตี้สูง บ่ประดับประดาร่างก๋ายด้วยเครื่องหอมอย่างต่างๆ บ่ประโคมดนตรี บ่ฟ้อน บ่รำอะหยังต่างๆ อันเนี้ย นี่คือศีลแปด ศีลห้าก็ข้อตี้หนึ่งห้ามฆ่าสัตว์ ข้อตี้สองห้ามลักทรัพย์ ข้อตี้สามห้ามประพฤติผิดในกาม ข้อตี้สี่ห้ามกล่าวมุสาวาทโกหกหลอกลวง ข้อตี้ห้าห้ามดื่มสุราเมรัย ข้อตี้หกถ้าเป๋นศีล ข้อตี้หกสำหรับอุโบสถศีล นัจจะคีตะวาทิตะ บ่ฟ้อนบ่รำ อุจจาสยนะมหาสยนา บ่นอนในตี้สูง นอนปื๊นราบเนี่ย อย่างในหลวงรัชกาลตี้ 9 ทุกวันอุโบสถศีล เปิ้นฮักษาอุโบสถศีลนะศรัทธา เตวดาเดินดินของเฮาเนี่ย ในหลวงรัชกาลตี้ 9 ปฏิปทาของเปิ้นบ่ธรรมดา วัน 15 ค่ำ เปิ้นจะฮักษาอุโบสถศีล นอนกับปื๊นเสื่อธรรมดา มีหมอนแค่ใบเดียว ศรัทธา มีเสื่อปูนอนเหียเนี่ย เปิ้นเถิงได้ฮับความฮักจากเตวดาก็ดี จากประชาชนทุกหมู่เหล่าก็จะฮักพระองค์ จงรักภักดีต่อพระองค์ จากก๋านตี้พระองค์มีศีลนั่นเอง ศีลแปดในสมัยก่อนเนี่ย โอ้ เปิ้นฮักษากั๋นเป๋นว่าเล่นเนาะ ศรัทธา อย่างในสมัยตี้ก่อนยุคพระสัมมาสัมพุทธเจ้าเนี่ย พระโพธิสัตว์ของเฮาเนี่ย เสวยพระชาติเป๋นพระโพธิสัตว์หลายภพหลายจาติ ในจาติตี้เป๋นมโหสถน่ะ ศรัทธาจ๋ำได้เนาะ มโหสถบัณฑิตเนี่ย ในจาติตี้เป๋นมโหสถบัณฑิตนั้น โอ้ อันนั้นก็ขนาดตี้ฮู้ว่า โอ้ วันนี้ 15 ค่ำเนี่ย ว่ายอยู่ในทะเลนี่ก็ยังอธิษฐานอุโบสถศีล ศรัทธาลองกึ๊ดผ่อนะ ขนาดตี้ โอ้ อันตึงบ่ได้กิ๋นหยังอยู่แล้วอี้เต๊อะนะ แต่ว่าก็ยังอธิษฐานอยู่ อธิษฐานล้างปากเรียบร้อย อธิษฐานวันนี้ อธิษฐานอุโบสถศีล อธิษฐานฮักษาศีลแปด ดูศรัทธาญาติโยม หลายภพหลายจาติด้วยกั๋นตี้พระโพธิสัตว์เปิ้นอธิษฐานฮักษาศีลอุโบสถศีลเนี่ย ก็เป๋นสิ่งตี้ยืนยันได้ว่าคนเฮาตังหลายเนี่ยจะไปสู่ฐานะอะหยังก็แล้วแต่ ฐานะตี้ดีนี้ก็ต้องเริ่มต้นจากก๋านมีศีล ฐานะของก๋านตี้จะเป๋นพระสัมมาสัมพุทธเจ้าเนี่ย ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้านี่ บำเพ็ญเพียรต๋อนตี้เป๋นพระโพธิสัตว์เนี่ย ทุกภพทุกจาตินะ ศรัทธาญาติโยม ตี้พระพุทธองค์ในสมัยตี้เป๋นพระโพธิสัตว์เนี่ย ก็คือจะฮักษาศีล ฮักษาศีลเริ่มจากศีลห้า ศีลห้า แล้วก็ศีลแปดนี้จะฮักษาอุโบสถศีลตลอด เจริญปอนโยมแม่ ถึงไหนแล้ว เจ้า เจ้า อันสมศักดิ์อยู่ตี้วัดนะ วัดในวัดลอยว่ะ บ่าเดี่ยวนี้อันถามตี้ในวัดหั้นเน่อ บ้านปี้หนานเสมอยู่ตางใดเนี่ย มันจะตรงข้ามวัด บ้านหนานเสมนี่แหละ บ้านหนานเสมนี่แหละ เยื้องจากวัดหั้นหน่อยนะ บ้านปี้หนานเสมอยู่ฝั่งตรงข้ามกับวัด เยื้องมาจะหันเสาอัน เสาส่งเนี่ย เสาอากาศสถานีวิทยุหันอยู่อี้แหม อยู่ตี้วัดหั้นผ่อก็หัน แต่บ้านเดียวนี่อัน จักมันอยู่ในวัดหั้นอี้แหละ เออ มาเพ่เลย เฮาจัดรายก๋านตี้บ้านน้องบ่าวเฮานี่เน่อ ตี้อัน เจ้า บ้านหนานเสมนี่แหละ บ้านหนานเสม สถานีวิทยุอี้แหมเน่อ เจ้า บอกเปิ้นเข้ามานี่เลย เจ้า กิ๋นน้ำกิ๋นท่าเลย เจ้า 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 เมื่อกี้น้องต้อยเปิ้นบอกอันน่ะ อ๋อ เจ้า เออ เจ้า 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 กำเดียวมาแวะบ้านแม่นี่กำก็ได้เน่อ แวะกา แวะกา เจ้า สาธุแม่ เจ้า สาธุ เจ้า เออ ญาติโยมอัน เรื่องของเรื่องอัน หื้อน้องสาวมาส่งเถิงนี่ละ ต้านอาจ๋ารย์เปิ้นอันติดต่อมา อาตมาก็เลยยั้งจัดรายก๋านนี่ซะตา บ่าเดี่ยวนี้ก็ขอเมตต๋าจากโยมแม่น้อย อินยาศรี เปิ้นอยู่เวียง เปิ้นส่งคนขับรถมาฮับตี้นี่แหมต๋อน ก็ขอหื้อได้จัดรายก๋านเนาะ แตนครูบาอาจ๋ารย์ เถิงจะลำบากหน่อยก็บ่เป๋นหยังกะเนาะ เปื้อศรัทธาญาติโยมโดยเปื้อครูบาอาจ๋ารย์ โดยเวลาอันมีค่าตี้ครูบาอาจ๋ารย์เปิ้นได้ฮับมอบมาจากตางสถานีวิทยุในเครือข่ายของเปิ้นก็ต้องบริหารจัดก๋านหื้อเกิดประโยชน์ โอ้ ป่อยหื้อเปิ้นเปิดเพลงบ่ดายไปเหีย ก็จะเสียเวลากับญาติโยมตี้ติดต๋าม อาตมาก็จ๋ำเป๋นจะต้องยั้งจัดรายก๋านตี้นี่ ก็จ๋ำเป๋นต้องบริหารจัดก๋านใหม่ คนตี้เปิ้นมาส่ง ถ้ามันรอ 2 ชั่วโมงไปส่งเถิงเวียงก็ค่ำก็มืด เปิ้นก็ปิ๊กไปบ้านค่ำ ก็หื้อเปิ้นกลับไปเหียก่อน เอาคนในเวียงมาฮับเนาะ เอาละ อู้เถิงศีลตะกี้เนาะ ศรัทธาญาติโยมต่อแหมหน้อยนึ่ง พระโพธิสัตว์ทุกภพทุกชาติเปิ้นก็จะฮักษาศีล ศีลห้านี้เปิ้นหลัก ศีลห้านี้ต้องบริสุทธิ์ ศรัทธา ศีลห้าต้องบริสุทธิ์ แล้วก็ศีลแปด พระโพธิสัตว์นี่จะฮักษาศีลแปดอยู่เป๋นนิจจศีลเป๋นประจ๋ำ แต่บ่าเดี่ยวนี้เนาะ คนเฮานี่มีน้อยแล้วตี้ยังฮักษาศีลแปดอยู่ ทั้งๆ ตี้ศีลแปดนี่สำคัญนะศรัทธา คนตี้จะไปสู่สวรรค์วิมานหยังได้เนี่ย ฮักษาศีลแปด ศีลห้าบริสุทธิ์แล้ว ศีลแปดนี้จะเตรียมเติมในส่วนของเพิ่มยังปุญญาปารมีต่างๆ นี่ บางคนนี่ฮักษาศีลแปดจ๋นไปได้สมบัติอันเป๋นทิพย์นะ ในสวรรค์หยังต่างๆ ก็แล้วแต่คติของใผเนาะ ตี้จะสามารถทำได้กระทำได้ ศรัทธา อาตมากึ๊ดว่าศรัทธาอี่ป้ออี่แม่นี่หลายต้านหลายคนนะ ตี้ยังฮักษาศีลแปดอยู่ เถิงวันอุโบสถศีลก็อธิษฐานศีล ก็ต้องอนุโมทนาตวย แต่จะใดก็ต๋าม ถ้ามันบ่เถิงศีลแปดก็ศีลห้านี้เป๋นของวิเศษตี้สุดละ ศรัทธาญาติโยม เป๋นสิ่งตี้วิเศษตี้สุด เป๋นอาภรณ์ประดับก๋ายประดับใจ๋ของคนตี้มันวิเศษกว่าอาภรณ์อย่างอื่นทั้งหมด คนฮักษาศีลนี่น่าฮัก ศรัทธาญาติโยม คนตี้ฮักษาศีลห้าเนี่ย ถ้าบริสุทธิ์นะ ศรัทธาฮักษาศีลแต๊ๆ นะ บ่ฆ่าสัตว์ตัดจีวิต ก็เป๋นคนเมตตากรุณามุทิตาอุเบกขาอย่างเอี้ย มันจะน่าฮักก่อ ศรัทธาญาติโยมว่า เป๋นคนตี้หันสิงสารสัตว์ หันสัตว์เล็กสัตว์น้อยอย่าง โอ้ ดูแล หันหมาได้รับความลำบากก็ดี แมวได้รับความลำบากก็ดี เอามาเลี้ยงมาดู มาหื้อข้าวน้ำโภชนาอาหาร บ่บุบตี๋ บ่เบียดเบียนเปิ้น บางคนนี่ โอ้ จิตใจ๋โหดร้ายหยาบกระด้าง หันหมาเตะหมา หันหมูฆ่าหมู ฆ่าสัตว์ฆ่าสิ่งอยู่ตลอดเวลา ฆ่าเอาจีวิตเปิ้นไปทำก๋านก๊าก๋านขาย อย่างเอี้ย ศรัทธาญาติโยม เอามาทำบุญ บุญ เงินบุญตี้เฮาได้มาจากก๋านฆ่าสัตว์ตัดจีวิตนั้น เป๋นเงินตี้มันเปื้อนด้วยเลือด เปื้อนด้วยความลำบากของสัตว์อื่นของสิ่งอื่น เถิงเฮาจะมาทำบุญทำกุศลหยัง ศรัทธาญาติโยม มันก็บ่เต้าตี้เฮาได้ทำบุญโดยก๋านตี้บ่ฆ่าบ่ฟันเปิ้น บ่เบียดเบียนเปิ้น ถ้าเฮาฮักษาศีลหื้อบริสุทธิ์ อย่างอื่นบ่ต้องอู้กั๋นเลย ศรัทธาญาติโยม เรื่องอื่นในพระพุทธศาสนาเนี่ย ก่อนจะตานได้เนี่ย ขอหื้อฮักษาศีลหื้อได้ก่อนเต๊อะ ฮักษาศีล เอา ถ้าเฮาบ่ฆ่าสัตว์ตัดจีวิตเปิ้น ก็เฮาหื้อจีวิตเป๋นทานแล้ว ศรัทธา มีโอกาสตี้จะฆ่า มีโอกาสตี้จะทำลาย ทำร้ายจีวิตคนอื่น เฮาบ่ทำ เฮาบ่เยียะ เฮามีความเมตต๋าอยู่ในจิตในใจ๋ของเฮา เท่ากับเฮาได้หื้อทานจีวิต เฮาหื้ออภัยทาน เฮาได้จ้วยเหลือจีวิตของสัตว์อื่น หื้อข้าวหื้อน้ำแก่หมูหมากาไก่อะหยังต่างๆ สัตว์พเนจรล่อนเล่ต่างๆ มีหยังก็แบ่งปั๋นหื้อเขา ศรัทธาญาติโยม ก็เท่ากับว่าเฮาได้ทำบุญทำทาน คนเฮาบ่ใจ้แน่นะ ต๋ายจากอัตภาพนี้ไปแล้ว เกิดต๋อนนี้เป๋นมนุษย์อยู่ดีๆ ต๋ายไปแล้ว ก็บ่แน่ว่าเฮาจะไปเกิดเป๋นหยัง บางพ่องบางคนเกิดมาเป๋นสัตว์ นี่ อย่างตี้มีเรื่องเล่าใน โอ้ ตี้ครูบาอาจ๋ารย์เล่าหื้อฟังก็ดี ตี้ศรัทธาได้ฟังกั๋นนักกั๋นหนาแล้ว เศรษฐีคนนึ่งเนาะ เป๋นเศรษฐีตี้ขี้จิขี้จำ ศรัทธา เปิ้นทำบุญบ่ค่อยทำ ทำบุญทำทานหยังบ่ค่อยทำ ถ้าจะทำก็ โอ้ ปอหื้อมันผ่านไปที ทำบุญเอาหน้าไปเหียอย่างอี้เป๋นต้น กั๋วว่าถ้าทำบุญหยังไปนักแล้วทรัพย์สินมันจะเสียหายไป แล้วก็ขี้จิบ่เต้าอั้นนะศรัทธา ขี้จิเงินคำ แม้กระทั่งลูกเต้าลูกเมียต่างๆ นี่บ่ฮู้ว่า บ่หื้อฮู้ว่ามีเฮาตั๋วเก่านี่มีทรัพย์สินเต้าใด มีทรัพย์สินเต้าใดก็เอาไปฝัง เอาไปซ่อนไว้ ไปเก็บไว้ ไปบ่มไว้ เอาไปเอามาศรัทธาญาติโยม ต๋ายละกะ ต๋ายละทรัพย์สมบัติตั๋วเก่า ทีนี้ต๋ายแล้วใจ๋มันไปไหนศรัทธาญาติโยม จิตใจ๋มันไปไหน มันอยากอยู่ตี้หั้น แต่ว่าตั๋วเองนี่บ่ทำบุญทำกุศลหยังนัก มีเป๋นคนตี้ตระหนี่ถี่เหนียว โอ้ แทนตี้จะเกิดไปเป๋นเตวดา ก๋ายเป๋นว่าไปเกิดเป๋นน้องหมาในบ้านหั้นเหีย เกิดเป๋นน้องหมาในบ้านหลังนั้น ก็เป๋นหมาตี้อันลูกของตั๋วเก่านั้นน่ะเลี้ยงดู เป๋นหมาโตนเหียอี้วะ แม่หมาตั๋วนึ่งเกิดลูกออกมา หมอนั้นต๋ายไปเข้าต๊องหมา ต๊องหมา ก็เกิดมาเป๋นลูกหมาเนาะ เศรษฐีเกิดมาเป๋นลูกหมาในบ้านของตั๋วเก่าหั้น ทีนี้หมามันปากบ่ได้นู่น ศรัทธา ศรัทธาญาติโยม มันปากบ่ได้ มันฮู้หมดอะ มันฮู้หมด อันนี้เป๋นลูกมัน อันนี้เป๋นเมียมัน อันนั้นเป๋นหยัง จะบอกเขาก็บอกบ่ได้ หมาตั๋วนี้ก็เป๋นหมาก็ดีเหมือนกั๋นเนาะ บ่ต้องปากกับใผ แต่ว่ายังได้อยู่ในบ้านหลังนั้น ยังได้เฝ้าทรัพย์สินของตั๋วเก่า อยู่ในบ้านของตั๋วเก่าหั้น นี่ ก็ยังได้หันได้ทรัพย์สิน เอ๊ะ ลูกเต้านี่ป้อต๋ายไปแล้ว ทรัพย์สินตี้ป้อหามาได้มันไปไหนหมด ก็สงสัยอยู่เหมือนกั๋น ทรัพย์สินตี้มีอยู่นี้ เอ๊ะ มันน้อยไปนะ ความจริงป้อเฮานี่เป๋นเศรษฐีมหาศาล เปิ้นทำมาก๊าขายหยังได้ข้าวน้ำโภชนาอาหารปะเลอะปะเต๋อ เปิ้นเอาตังค์ไปไว้ไหนหมด ก็บ่เข้าใจ๋ แต่ว่าตังค์ตี้มีอยู่หั้นก็ปะเลอะปะเต๋ออยู่แล้ว อี้เต๊อะนะ ปอกิ๋นปอใจ๊อยู่ เศรษฐีคนเป๋นลูกนี้ บ่เหมือนป้อเปิ้น ศรัทธา เป๋นเศรษฐีตี้ชอบทำบุญ เป๋นเศรษฐีตี้มีเมตต๋า เป๋นเศรษฐีตี้ฮักษาศีลปฏิบัติธรรม แล้วก็ชอบฟังธรรมของพระพุทธเจ้า แล้วก็ชอบทำตานกับพระพุทธเจ้าและพระสาวกตังหลาย ก็ปรากฏว่านี่มีอยู่เจ๊าวันนึ่ง เศรษฐีคนนี้ เศรษฐีผู้ลูกนี้ ก็ได้ไปปรากฏในข่ายพระญาณของพระพุทธเจ้า โอ้ พระพุทธเจ้าก็ผ่อว่า เออ มันมีหยังเกิดขึ้นนี่ เศรษฐีตั๋วนี้มาปรากฏในข่ายพระญาณของเฮา ก็พิจารณาไป อ๋อ มันบ่เกี่ยวกับเศรษฐีลูก มันไปเกี่ยวกับหมาตั๋วนั้นนู่นนี่ หมาตั๋วนั้นเป๋นหมาตี้เป๋นป้อเศรษฐีคนตี้ต๋ายไปแล้วนั้น มาเกิดเป๋นหมาอยู่ในบ้านของตั๋วเก่าหั้นนู่นนี่ พระพุทธองค์ก็เสด็จไปบิณฑบาตผ่านหน้าบ้านเศรษฐีผู้ลูก ก็นิมนต์พระพุทธองค์ไปรับบาตร พร้อมกับพระสงฆ์สาวก พระพุทธเจ้าฮับบาตรจาก ได้บิณฑบาตตี้หน้าบ้านของลูกเศรษฐีนั้น ขณะนั้นก็มีสุนัขตั๋วนั้นตี้ว่านั้นน่ะ มาคลอเคลียอยู่ใก้ๆ หั้น อันพระพุทธองค์ก็ถามว่า อันถามเศรษฐีผู้ลูกนั้นว่า ท่านเศรษฐี บิดาท่านไปไหนเสียแล้ว เอ๊ะนะ เศรษฐีก็บอกว่า อ๋อ ข้าแต่พระองค์ผู้เจริญ พระผู้มีพระภาคเจ้าผู้เจริญ บิดาของผมป้อเศรษฐีเปิ้นได้ต๋าย ทำกาละต๋ายไปแล้วลูกครับ ต๋ายไปแล้วเป๋น 2-3 เดือนแล้วครับ อี้วะ อ๋อ อั้นกา แล้วบ่าเดี่ยวเปิ้นอยู่ตี้ไหน บ่ฮู้ครับ เปิ้นก็คงจะไปเกิดบนสวรรค์วิมาน เปิ้นเป๋นคนตี้ทำบุญมานัก อี้วะ พระพุทธเจ้าก็ว่า ท่านเศรษฐี ท่านอยากฮู้ก่อว่าบิดาของท่านไปเกิดตี้ไหน โอ้ ก็อยากฮู้ก่าครับ อี้นะ อันพระพุทธองค์ก็บอกว่า หั้นโล สุนัขตี้อยู่ข้างๆ ท่านเศรษฐีหั้นน่ะ ฮู้ก่อนั้นเป๋นใผมาเกิด ท่านเศรษฐีก็ว่า โอ้ บ่ฮู้พระเจ้าข้า ก็เป๋นแม่หมาแล้วก็มาเกิดเป๋นลูกหมา พระพุทธองค์ก็บอกว่า ท่านเศรษฐี อันนั้นน่ะคือบิดาของท่านเน่อ ท่านเศรษฐีเปิ้นมาเกิดเป๋นลูกหมา หมาตั๋วนั้นก้มหน้าก็งอกศรัทธา ฮู้แล้วว่าพระพุทธเจ้าทรงฮู้ว่าเป๋นท่านเศรษฐีมาเกิดเป๋นลูกสุนัขตั๋วนั้นน่ะ โอ้ อันท่านเศรษฐีผู้เป๋นลูกก็เหมือนกับบ่ค่อยปอใจ๋ตี้พระพุทธองค์ทรงตรัสอย่างอั้น ก็บอกว่า พระองค์ทรงตรัสอย่างอี้ เอาหยังมายืนยันพระเจ้าข้า พระองค์ก็ทรงตรัสว่า อันท่านเศรษฐี บ่าเดี่ยวนี้ทรัพย์สมบัติของป้อของท่านเนี่ย มีเต้าใดท่านฮู้ก่อ บ่ฮู้ ท่านกึ๊ดว่ามีทรัพย์สมบัติอยู่นักก่อ ตี้เปิ้นทำมาก๊าขายอย่างตี้ผ่านมา อู้ น่าจะนักอยู่ แต่บ่าเดี่ยวนี้ตี้มีอยู่ ตี้ท่านใจ๊จ่ายอยู่ ตี้ในห้องคลังของท่านเนี่ย มีเพียง มีเต้าตี้ท่านกึ๊ดว่าท่านเศรษฐีป้อของท่านจะเก็บไว้นั่นน่ะ มีเต้าอี้กา เอ๊ะ ผมก็สงสัยอยู่เหมือนกั๋นนะวะ ถ้าอั้นท่านลองถามมันสุนัขตั๋วนั้นลอ สุนัขตั๋วนั้นจะปาท่านไปจี๊ขุมทรัพย์ พระองค์ก็ตรัสกับสุนัขว่า ท่านเศรษฐี ในอดีตชาตินั้นท่านเป๋นคนตี้ตระหนี่ถี่เหนี่ยว บ่ค่อยทำบุญ แล้วจิตใจ๋ของท่านนี้หน่วงเหนี่ยวห่วงใยอยู่กับทรัพย์สินของท่าน จึงทำหื้อท่านมาเกิดเป๋นอัตภาพเป๋นสุนัขในเรือนของตั๋วเก่าตี้นี่ เป๋นสภาพตี้บ่น่าจะเกิดขึ้นกับคนตี้เป๋นเศรษฐีอย่างท่านเลย ท่านพึงพอใจ๋ในก๋านเป๋นสุนัขกา ท่านบ่อยากจะไปผุดไปเกิดเป๋นเตวดาอย่างเปิ้นพ่องกา ท่านบ่กึ๊ดจะบอกทรัพย์สมบัติของท่านตี้เก็บฝังไว้ตี้ไหนหื้อกับลูกกับเต้ากา เพราะบ่าเดี่ยวนี้ท่านก็ใจ๊บ่ได้แล้ว ท่านยังกึ๊ดจะฮักษาไว้เปื้อตั๋วเก่าอยู่กา ท่านจะเอามาใจ๊ได้จั่งใด เศรษฐีตี้ก๋ายเป๋นสุนัขนั้นก็มาฟังกำพระพุทธเจ้า แล้วก็ฮู้สึกเศร้าสลดจิตใจ๋เกิดขึ้นในจิตใจ๋ของตั๋วเก่า เถิงตั๋วเองจะเป๋นสุนัขนะ เนื้อตั๋วจะเป๋นสุนัข จิตวิญญาณจิตใจ๋ของเขายังสัมผัสในเรื่องของความเศร้าโศกเสียใจ๋ตี้เกิดขึ้น มาได้อัตภาพเป๋นสุนัขก็เป๋นสิ่งตี้น่าอายสำหรับตั๋วเก่าอย่างยิ่ง ตี้ผ่านมาก็บ่บอกหื้อใผฮู้ แต่ต๋อนนี้พระพุทธเจ้าฮู้แล้ว ก็เลยได้บอกครับ ได้ปาเนาะ พระพุทธองค์ก็บอกว่า ท่านเศรษฐี สุนัขน้อย เธอจงปาลูกของเธอนี้ไปผ่อลอ ว่าขุมทรัพย์เธอฝังไว้ตี้ไหนพ่อง หมาน้อยตั๋วนั้นก็นำหน้าไปศรัทธา ไปด็อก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  ไปยืนอยู่ตี้ขุมทรัพย์ เห่างอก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 อยู่ตรงนั้น ข้างจ๋อมปลวก เศรษฐีก็บ่เจื้อ เอ๊ะ บ่เป๋นไปบ่ได้ก้า ป้อเฮาจะมาเป๋นหมา แต่ว่าเพื่อจะพิสูจน์ความจริง ก็หื้อคนใจ๊มาขุด โอ้ ศรัทธาญาติโยม เป๋นหีบเป๋นหับอยู่ในหั้น บ่ฮู้กี่หีบกี่ตู้ ขุดออกมา ขุดออกมา เป๋นว่าป้อลักเอาทรัพย์สินไปฝังไว้ เอาไปฝังไว้ตี้หั้น แล้วก็บ่ใจ้ตี้เดียวนะ ไปเห่าหลายจุดหลายตี้ ก็ไปขุดออกมา ขุดออกมา ปรากฏว่าเป๋นทรัพย์สมบัติมหาศาล ลูกเศรษฐีคนนั้น ความตี้ตั๋วเก่าเนี้ย โอ้ ได้เป๋นผู้ตี้สัมมาทิฏฐิ ชอบทำบุญสุนทรทานอยู่ก่อนแล้ว ก็เลยได้นิมนต์พระพุทธเจ้า พร้อมกับพระอัครสาวกพระสงฆ์ตังหลายไปฉันภัตตาหาร เพื่อจะทำทักษิณานุปทานกิจ ส่งไปหื้อจิตตะดวงวิญญาณของต้านเศรษฐี ตี้ต๋อนนี้ก๋ายเป๋นน้องหมาสุนัขในเรือนไปเหียแล้ว สุนัขตั๋วนั้นก็ โอ้ ได้ฮับอานิสงส์จากก๋านตี้ลูกของตั๋วเก่านั้นได้ทำบุญอุทิศไปหา สุดท้ายต่อมาเนาะ สุนัขน้อยตั๋วนั้นก็ต๋ายจากอัตภาพนั้น โดยบุญตี้ได้ ลูกเต้าได้ทำหื้อในคราวครั้งนั้น ก็ได้ไปเกิดในภพภูมิตี้ดี ไปสู่ภพภูมิตี้ดี ป๊นจากอัตภาพของความเป๋นสุนัข นี่ศรัทธาญาติโยม ก๋านตี้เฮาห่วงหน่วงเหนี่ยวกับทรัพย์สินอะหยังต่างๆ บ่ทำบุญสุนทรทาน สุดท้ายก็เอาไปเอามาก็ก๋ายไปเป๋นสัตว์เดรัจฉานไปก็ได้ บ่เต้าแต่นั้นนะศรัทธา บ่ใจ้แค่ขี้จิ๊ขี้ถี่ขี้เหนียวเต้าอั้นนะ แม้กระทั่งก๋านตี้คนตี้ผิดศีลผิดธรรม ผิดศีลห้าข้อนี่ บ่ว่าข้อใดข้อนึ่งเนี่ย เป๋นตางตี้ปาเฮาไปสู่อบายภูมิหรือว่านรก แน่ ถ้าเฮาบ่อยากไปอบายภูมิ บ่ไปสู่นรก เฮาก็ต้องฮักษาศีลของเฮาหื้อบริสุทธิ์หื้อได้ วันนี้มันขาดไปข้อใดข้อนึ่ง เออ ก็ชำระศีลของตั๋วเก่าเหีย เนี่ย ชำระศีลก็ไปขอศีล อธิษฐานศีลเหียใหม่ วันนี้ โอ้ ผู้ข้าได้ไปพลั้งพลาดพลั้งเผลอ ได้ทำร้ายชีวิตของสัตว์อื่น หรือว่าไปทำสิ่งอื่น ทำบ่ดีบ่ดักอันใดไว้ ทั้งกายกรรมวจีกรรม กึ๊ดระลึกผ่อแล้ว บ่เปิงใจ๋ตั๋วเก่าตี้ได้ทำอย่างอั้นไป อธิษฐานแหมใหม่ ตั้งจิตตั้งใจ๋แหมใหม่ เริ่มต้นแหมใหม่ เริ่มต้นได้ทุกวันทุกวัน แต่ถ้าสามารถเริ่มต้นได้ต่อเนื่อง ตลอดไป จ๋นชั่วอายุของเฮานั้นก็ถือว่าเป๋นสิ่งประเสริฐต่อคนตังหลาย เพราะว่า สีเลนะ สุคะติง ยันติ คนจะมีความสุขได้ก็ด้วยศีล สู่สุคติได้เพราะศีล สีเลนะ โภคสัมปทา จะมีโภคทรัพย์ได้ก็เพราะก๋านฮักษาศีล นี่ศรัทธา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ถ้าชำระศีลหื้อบริสุทธิ์แล้ว ก็เป๋นอันตี้จะไปสู่พระนิพพานได้ คนจะไปได้มนุษย์สมบัติก็ด้วยศีล สวรรค์สมบัติก็ด้วยศีล แล้วก็แม้กระทั่งนิพพานสมบัติก็ได้ด้วยศีลทั้งนั้น ศรัทธา ศีลห้านี้เป๋นของวิเศษ เป๋นของมหัศจรรย์ เป๋นของอัศจรรย์ เป๋นสิ่งตี้จะเป๋นเครื่องประดับตั๋วของคนดี คนใดจะเป๋นคนดีบ่ดีจาใดนี่ พิสูจน์กั๋นตี้ก๋านฮักษาศีล ฮักษากาย ฮักษาวาจา ฮักษาใจ๋ ศรัทธา กายวาจาใจ๋จะบริสุทธิ์ผุดผ่องอยู่ได้ก็ด้วยศีล ศีลห้าประก๋านนี้แหละเป๋นของวิเศษ เป๋นของตี้เลอเลิศตี้สุดสำหรับมนุษย์ทั้งหลาย เพราะเป๋นบ่อเกิดแห่งคุณงามความดี เป๋นตี้ตั้งแห่งคุณงามความดี เป๋นประธานแห่งธรรมทั้งปวง อ่ะ ศรัทธาญาติโยม เอาละ วันนี้ได้อู้ได้จ๋ากั๋นมาเป๋นเวลาปอสมควร ขอดูเวลา ปะโต ธัมโม สังโฆ ล้ำเวลาศรัทธาญาติโยมมา 5-6 นาที เหลือเวลาแหมเล็กน้อย เอ้า ศรัทธาอี่ป้ออี่แม่ใผจะโทรมาในช่วงเวลานี้ 16 นาฬิกา 53 นาที มีเวลาแหม 5 นาทีก็แล้วกั๋น เอ้า ศรัทธาญาติโยมปันกั๋นคนน้อย โทรมา โทรมานะ ใผตี้ยังบ่ตันโทรกำเตื้อตะกี้ ต๋อนนี้แบ่งเวลาหื้อแล้วเน่อ 0808844173 0808844173 โอ้ แม่จันดี สุขเจริญ บ้านสันนาเมง เจริญปอนอี่แม่ แม่จันดี เจ้า เจ้า ไหว้สาเจ้า เจริญปอน สำบายดีเนาะ ใค่หัวมีความสุขขนาดวันนี้ เจ้า บ่ลางถูกหวยกะ เออ ขอบคุณนะอี่แม่นะ จะปันกั๋นคนน้อยตั๊กตายกั๋นนะอี่เนาะ เจ้า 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 ขอบคุณค่ะ สาธุ สาธุ เจ้า บางพ่องเปิ้นเปิดวิทยุไปตวย ได้ยินเสียงเข้ามาเลยอู้ได้บ่นัก โอ้ มาแหมแล้ว ดวงดีนาราตะ คนญี่ปุ่นบ้านจอมตอง อะหยังแหมอี้แม่ สั่งปฏิทินกา โอ้ ขอบเข็บ ขอบเข็บ หันแล้ว วางสายแล้ว สลับสายโยมแม่ดวงดีแล้ว โอ้ อี่แม่ว่าอย่างไร โอ้ เอ้า ว่าไป อัน ท่านอาจารย์ อันนั้น แม่บัวไหล เปิ้นเอาเต้าใดก่อ แม่เอาบัวไหล เอาห้า อี่แม่ฮู้จักเปิ้นอยู่เนาะ ฮู้จักกา อ๋อ เอาห้า อี่แม่ แล้วก็บ่าเดี่ยวเปิ้นเลยเอาสตางค์มาฝากนี่นะ อันนั้นน่ะ เปิ้นจะไปซ้อบอกเปิ้นต๋อนในบ้านนี่อีก อ๋อ ก็หลายวันอยู่ อี่แม่ก็โทรบอกเฮา แหมสัก 4-5 วันก็โทรบอกว่าได้กี่คน วันใดบ่ฮู้นี่ก็น่าจะมาแน่น่ะ อ๋อ บ่เมินเนี่ย บ่เถิงวันตี้ 10 เอ้า เอาประมาณวันตี้ 10 11 เน่อจะได้นะ เพราะว่าหลวงปู่เปิ้นจะไป ศรัทธาญาติโยมเวียงป่าเป้าเปิ้นจะไปตี้อันวัดเหล่ามณฑาวันตี้ 10 11 เนี่ย จะหื้อเปิ้นเอามาตวย ถ้าจะได้ก็คือประมาณ 11 12 11 12 เจ้า เขาจะเอาไป ถ้ามีอัน อันนี้ก็เดี๋ยวจะหื้อละอ่อนเขามาร่วมบุญกับวัดอันเหล่ามณฑาวันตี้ 11 เนี่ย บอกหื้ออ้ายกับอี่น้องมาเน่อ จะเอาฝากเขาไป เจ้า เจ้า แต่อี้ก่อนนะ สาธุเจ้า สาธุ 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 เจริญปอนแม่ฟองจันทร์ดอยหล่อ เจ้า ไหว้สาเจ้า เจ้า แม่จ๋า ฟังอยู่เจ้า ฟังอยู่ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า วัน แต่เจ๊าก็ดักแสบ โอ้ แต่เจ๊าดักแสบอย่างใด มันดักแสบ มันอันหยังก็ มันอันนี้ปะขวายนะเจ้า โอ้ แหละ โอ้ โอ้ สถานี เจ้า มีปัญหาเนาะ เจ้า อ๋อ อัน สาธุ ปะกั๋นปู้นเนาะ วันตี้ 11 10 11 12 ปู้นเนาะ สาธุแม่ ปะกั๋น ปะกั๋นเน่อ เจ้า สาธุ บุญรักษา ขอบคุณแม่ฟองจันทร์ เจริญปอนแม่บัวผัด วิรัน ต้นซ่านฝาง แม่ผัดฟังอยู่เน่อ เออ สำบายดี ฝนตกกำตก ซั่วๆ หยัง บ้านเฮาแท้ เมืองฝางบ่ตก เมืองท่านหา อ๋อ เจ้า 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 อ๋อ เดี๋ยวนะ โอ้ กะ เอาตังเพชร แม่ให้ไปนอนสามคืนก่อน โอ้ เจ้า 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 วันตี้ 3 ออกวันตี้ 6 วะ โอ้ เน่อ บุญฮักษาแม่เน่อ เจ้า เจ้า ว่าสาธุมาหาเน่อ สาธุ ขอบคุณอี่แม่เน่อ ขอบคุณหลายๆ เจ้า เจริญปอนแม่สุแก้ว คำอ้วน ศรีโพธาราม อี่แม่ โอ้ ท่านหายไปเจ็ดละเมิน 10 กว่าวัน 10 กว่าวัน ได้พักผ่อน เจ้า ได้ปฏิบัติธรรมอี่แม่ เจ้า เอาบุญมาฝากเน่อ เจ้า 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 ขอบคุณ ขอบคุณ เจ้า เอาปันกั๋นคนน้อยอีกสายนึ่งก็แล้วกั๋น เจริญปอนแม่แก้ว กันทะวงศ์ เจ้า ไหว้สาเจ้า เจ้า อี่แม่ แม่แก้ว กันทะวงศ์เนาะ บุญฮักษาเน่อแม่เน่อ เจ้า โทรจะเป๋นผู้กินเหล้า โทรบ่ได้ จะมาไม่ได้ โอ้ ไปวันตี้ วันพูกก็ไปแล้ว แต่ว่า